พุทโธ ธัมโม สังโฆ พุทธรัตนัง พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง โอ้ย 19 นาฬิกา 40 นาที ญาติโยม สวัสดีตอนเย็นๆ เวลา 19 นาฬิกา 40 นาทีโดยประมาณเนาะ มาพบมาพ้อ มาพูดมาคุยธรรมะกันอีกค่ำคืนหนึ่ง ซึ่งเป็นคืนวันพฤหัสบดีที่ 25 เดือนกันยายน ปี พ.ศ. 2568 ก่อนหลับก่อนนอน เฮาก็ได้มาพบมาพ้อ มาพูดมาคุยกันอีกจักนิดจักหน่อยเนาะ อาจารย์เฮ็ดจนเป็นกิจวัตรแล้วล่ะ เฮ็ดจนเป็นนิสัย ไลฟ์ธรรมะตอนเย็น ปกติกะไลฟ์อยู่เป็นประจำ ตั้งแต่มาหยุดไลฟ์อยู่ประมาณเกือบปี เป็นปีพู้นแหละ แต่ก่อนก็ไลฟ์ทุกวันทุกวัน เวลา 19 นาฬิกาครึ่ง ทุ่มครึ่งซะ ประมาณทุ่มครึ่ง คนใดเข้ามา ถ้าได้ยินเสียงพระอาจารย์ คอมเมนต์เข้ามาบอกกันด้วย รับชมรับฟังกันอยู่สถานที่ไหนกันบ้าง อยู่จังหวัดอะไร ได้ยินเสียงอาจารย์ชัดเจนหรือเปล่า ถ้าได้ยินเสียงอาจารย์ชัดเจน คอมเมนต์เข้ามาบอกแน่เนาะ ทุกท่านทุกคนที่รับชมรับฟังอยู่ในไลฟ์สดขณะนี้เนาะ ฟังกันอยู่ไสแน่ คอมเมนต์เข้ามาบอก แล้วก็อย่าลืมแชร์ออกไป แชร์ธรรมะชนะการให้ทั้งปวง ให้ธรรมะนี่ละ ให้ธรรมะคือการให้ความรู้ ให้ความสบายใจ ให้บอกกล่าวสอนกัน สวัสดีตอนเย็นๆ โยมรุ่งนภา ทองจรัส กราบนมัสการพระอาจารย์ เจริญศีลเจริญธรรม สวัสดีตอนเย็นเนาะ สวัสดีโยมแม่จิน เป็นจั่งใดน้อโยมแม่จิน จุฑา ปางคำ อยู่ทางภาคเหนือ อยู่ทางจังหวัดหยังล่ะเพิ่น จังหวัดวัดพระอาจารย์แสง เป็นจั่งใดทางพุ้น ทางอำเภอน้ำยืนยังปกติดีอยู่เด้อ เขาสิว่าเขมรกับไทยสิรบกัน ยังบ่ทันได้ยินเสียงปืนอยู่ อาจารย์ยังนั่งไลฟ์สดอยู่วัดอยู่ อยู่อำเภอน้ำยืน อยู่ติดชายแดนกัมพูชานี่ล่ะ บ่ต้องเป็นห่วง ถ้าเขารบกัน ถ้าทหารเขาให้ไปก็สิไป ถ้าเขาบ่ให้ไปก็อยู่ อยู่ให้กำลังใจกัน อยู่วัดอยู่วา อยู่เบิ่งสถานการณ์ พอได้คุยสู่ฟัง พอได้คุยสู่ฟัง ผ่านสมรภูมิรบว่าซั่น สวัสดีโยมแม่โฮม สุวรรณโบน สุวรรณเบล อ้อย ซื่อเพิ่น แม่โฮมหนองบัวลำภู อนุโมทนาเด้อ เข้ามารับชมรับฟังธรรมะก่อนหลับก่อนนอนกัน ก็บ่มีหยังหลาย ญาติโยม อาจารย์ก็นำเรื่องราวต่างๆ มาพูดมาคุย ให้ความสุขความสำบายใจ ให้เรื่องความดีซะ เว้าเรื่องความดีสู่กันฟัง เรื่องศีลเรื่องธรรมสู่กันฟัง ขออนุญาตแป๊บหนึ่ง ยุงหลาย รู้สึกว่ายุงสิมากวนละ มันได้ยิน มันได้กลิ่นคน หน้าที่ของมันคือกินเลือดยุง อาหารของมันซะ บ่แม่นหน้าที่ดอก อาหารของยุงก็คือเลือด ยุงมันไคกว่าคนเฮาอยู่แน่เนาะ ญาติโยมเนาะ ไคแนวใด คนเฮาบ่กินแต่เลือด ได้กินกู้แนว กิน เลือดกินเนื้อกินโตกินตนเขา ฉะนั้นอย่าไปจงเกลียดจงชัง อย่าไปว่าให้มันเด้อ สัตว์สาว่าสิ่ง ยุง มดตัวแดงแมงตัวน้อย เขากินเลือด ยุงก็ได้ จักสิเขาไปกินหยัง เขาเกิดมาจักเฮ็ดบาปเฮ็ดกรรมหยัง ยุงก็ได้ ไปหากินเลือดกินเนื้อ ไปหากินเลือดซะ เนื้อบ่กินดอก บ่คือมนุษย์ บ่คือคน คนว่าเป็นสัตว์ประเสริฐ คนว่าเป็นผู้เจริญ กินเบิดคู่แนว เลือดเขาก็กิน โตก็กิน บางเทื่อมุมเบิดโต หม่ำอร่อย เพิ่นว่า เอา สวัสดีญาติโยมทุกผู้ทุกคน มื้อนี้อาจารย์ก็ได้มาพบมาพ้อท่าน มาพูดมาคุยสาระธรรมะ เรื่องราวคุณงามความดี ให้ญาติโยมได้ยินได้ฟังกันก่อนหลับก่อนนอน รับชมรับฟังกันอยู่จังหวัดไหนกันบ้าง คอมเมนต์เข้ามาบอกพระอาจารย์แหน่เนาะ อาจารย์ก็บ่จักสิเฮ็ดจั่งใดเด้อบัดนี้เด้อ สามารถเชิญชวน เชิญชวนหยังน้อ จักเป็นแนวใดล่ะ เอา คนใดเข้ามารับชมรับฟังพระอาจารย์ก็อย่าลืมแชร์ออกไป แชร์ธรรมะเป็นทาน ให้ธรรมะชนะการให้ทั้งปวง ท่านใดมีความสงสัย ท่านใดมีคำถามอะไร พูดคุยกัน พิมพ์กันเข้ามาถามพระอาจารย์ได้ ถามเรื่องธรรมนะ ถามเรื่องธรรมะ ถามเรื่องศีล เรื่องธรรม เรื่องพิธีกรรมทางพระศาสนา อันใดถูก อันใดผิด เรื่องการประพฤติปฏิบัติ ถ้าอาจารย์พอตอบได้ ถ้าอาจารย์ตอบ บางเทื่อธรรมอาจสิบ่ถูกใจเด้ญาติโยม ถ้าเป็นธรรม ถ้ามันสิบ่ถูกใจกิเลสตั๊ว ถ้าธรรมะสิบ่ถูกใจกิเลส อนุโมทนาเด้อ คนใดเข้ามารับชมรับฟัง ให้สนใจในพระบ้านนอก สนใจในพระเว้าธรรมะภาษาอีสานนี่ล่ะ เว้าเรื่องต่างๆ คอมเมนต์กัน อนุโมทนา สวัสดีโยมจันติ๊บ โยมนิชา ภาแสนสุโพ ชื่อเพิ่นก็มีแต่ผู้อ่านยากๆ เนาะ ยามมื้อแลง หลังจากการเลิกงาน หลังจากก่อนสิหลับก่อนนอน กินข้าวกินน้ำแล้ว ก็มานั่งเอาบุญ ฟังธรรมนี่ก็เป็นบุญอย่างหนึ่ง ญาติโยม บุญธัมมัสสวนมัย คือการบุญจากการได้ยินได้ฟัง เรื่องใดที่เฮ็ดให้จิตใจเฮาเกิดความเจริญ เกิดจิตเป็นกุศลธรรม นั่นละ จิตมันได้รับความดี ได้รับธรรม จิตเป็นอกุศล มันก็บ่ดีเด้ญาติโยม แม่นสิฟังถูก แม่นสิฟังธรรมะของพุทธเจ้าอยู่ แต่ว่าจิตเป็นอกุศลก็บ่ดี ฟังธรรมะต้องจิตสงบ จิตมีความสนใจ จิตเคารพ เคารพนอบน้อมในธรรม อนุโมทนาสาธุโยมจาก รับฟังจาก กทม. คือกรุงเทพฯ อนุโมทนาเด้อ อ้าว บ่มีหยังหลาย เฮาได้มีโอกาสก็ถือว่ามีวาสนา ได้มาพูดมาคุย ได้มาพบ ได้มาดู ได้มาฟังกัน ถือว่ามีวาสนาต่อกัน วาสนาแนวใด คนสนใจในธรรมชาวพุทธของเฮานี่เคยเกิดร่วมพระศาสนา เคยเกิดร่วมชาติ เคยได้คบได้พ้อ เคยได้เป็นกัลยาณมิตร เคยได้เป็นพี่เป็นน้องนะ คำพระพุทธเจ้าเพิ่นว่า จิตทุกดวงจิตนี่ เวียนว่ายตายเกิดนี่ บ่มีจิตดวงใดสิบ่เคยเกิดเป็นพี่เป็นน้องกัน ญาติโยม บ่เคยเกิดเป็นพ่อเป็นแม่กัน บ่เคยเกิดเป็นญาติโกโหติกากัน เห็นบ่ อันเปตญาติของพระเจ้าพิมพิสารนั่น จิตนี่บ่เคยเกิดเป็นญาติกันนี่แทบสิบ่มี เพิ่นว่า การเวียนว่ายตายเกิดนี่เคยเกิดเป็นเบิดกู้แนว เคยเกิดเป็นนำกัน เพราะว่าหยัง มันยาวนานแฮง บ่มีต้นบ่มีปลาย เกิดมาจักชาติจักชาติละ โยมตอบอาจารย์ได้บ่ บ่จักเด้เนาะ บ่จักว่าเกิดมาแล้วจักภพจักภูมิ จักชาติจักอสงไขย บ่จักเด้ บ่จัก บ่จักว่าเฮาเกิดมาแล้วจักภพจักชาติ จักปีจักอสงไขยต้น เห็นบ่ เขาถามท่านมาแต่ไหน เฮาฮู้อยู่ว่าเฮามาแต่เฮ็ดงาน ฮู้อยู่ว่าเฮามาแต่เฮือนแต่ซาน มาแต่หม่องหั้นหม่องนี้ในโลกใบนี้ แต่ว่าอดีตชาติจริงๆ เฮาก็บ่ฮู้จักว่าเฮามาแต่ไส อาจสิมาตั้งแต่นรก อาจสิมาตั้งแต่สัตว์เดรัจฉาน ภพภูมิที่เป็นทุคติ ได้มา จั่งมาเกิดเป็นมนุษย์ บางท่านบางคนอาจจะมาจากสวรรค์ชั้นฟ้า ชั้นใดก็ดีละ มาเกิดเป็นมนุษย์ บางคนก็เกิดเป็นมนุษย์อีก ก็มาจุติเป็นมนุษย์อีก ก็มีคือกัน ญาติโยม อนุโมทนาสาธุนำ จั่งซั้นละญาติโยม คนเฮาเวียนว่ายตายเกิด บ่ฮู้จักต้นปลายแล้วบัดนี้ ปลายฮู้จักแล้วบ่ญาติโยม ฮู้จักปลายแล้วบ่ พากันฮู้จักปลาย สิไปแล้วบ่ สิไปไส ต่อจากนี้นี่ ระลึกรู้ลมหายใจอยู่ขณะปัจจุบันนี่ มีสติระลึกรู้ ฟังเทศน์พระอาจารย์อยู่นี่ อนาคตนะ ภายภาคหน้าเฮาสิไปไส ไปต่ำไปสูง ไปดีไปชั่ว ไปสวรรค์ชั้นฟ้า หรือไปทุคติ ภพภูมิที่มีความทุกข์ ฟังแต่ว่าทุคติก็โพดเด้ญาติโยมเนาะ ผู้ใดพิจารณาเบิ่งเด้อ เฮาว่าเฮาทุกข์แฮงอยู่บนโลกใบนี้ ทุกข์เงินทุกข์คำ ทุกข์ด้วยความกลัว ทุกข์ด้วยตัณหาราคะ ทุกข์ด้วยความทุกข์ความยาก ทุกข์ด้วยสังขารร่างกาย มันเล่นงานเฮา มันเฮ็ดให้เฮาเกิดความทุกข์ เฮาว่าเฮาทุกข์แฮง แต่ว่าเฮาทุกข์แล้ว เฮาฮู้แล้วว่าเฮาทุกข์ เกิดมาในชาตินี้ บุญมันบ่หลาย เฮาทุกข์ แต่ว่าเฮากลับบ่สนใจในการสร้างบารมี สร้างคุณงามความดี สร้างบุญ เฮาก็ต้องย่อมไปทุกข์อีก บัดนี้ทุกข์ตอนที่จากโลกนี้ไป มันทุกข์แฮงเด้ญาติโยม ทุกข์ส่ำใดแล้ว คันว่าเปรตก็หิวอยู่เป็นชาติ หิวอยู่เบิดภพเบิดชาติ ตายแล้วเกิด เกิดแล้วตาย หิว หิว ปากท่อฮูเข็ม บัดว่า คันเป็นเปรตบางจำพวกก็หาเก็บกินของเน่าของเหม็น บัดว่า คันว่าเปรตบางจำพวกก็ถืกแข้งถืกกาจกกินอยู่บ่เซา เปรตบางจำพวกก็ โอ้ย มีแต่เป็นตาทุกข์ ญาติโยมเอ้ย ถ้าไปเกิดเป็นเปรต แฮงสิทุกข์กว่ามนุษย์ แฮงสิทุกข์กว่าคนเฮาแฮง เฮาหิวก็ยังว่าเฮาได้กินนะ อิ่มแน่บ่อิ่มแน่ แต่ว่าก็ได้กินคู่มื้ออยู่เด้เนาะ แม่นสิทุกข์ปานใดก็ซ่าง แต่ว่าก็ได้มี พอได้อยู่ได้กิน พอได้ไปได้มา พอได้ใช้ได้สอยอยู่เด้ คันว่าทุกข์ก็ได้ บางเทื่อก็ทุกข์นำความคิดเด้ญาติโยม มันคิดหลายคน คู่มื้อนี้แฮ่งสังคมออนไลน์ สังคมเสพข่าวสาร ไปฮู้เรื่องของเขาเบิดเอาโลด อยู่ประเทศใด หม่องใด ซอกใด ก็ไปฮู้เรื่องของเขา บ่ฮู้ก็อยากฮู้ ว่าตั้งแต่มันเกิดข่าวเกิดประเด็นขึ้นมา แต่กี้สมัยก่อนเฮายังฮู้เฉพาะอยู่ในสังคมหมู่บ้านของเฮา หรือว่าในเขตพื้นที่ของเฮา ถ้าเป็นเรื่องเป็นราว เป็นข่าวเป็นคราวก็ได้ แต่ว่าคู่มื้อนี้ฮู้เบิดประเทศ เรื่องผัวเรื่องเมีย เรื่องเล็กๆ น้อยๆ เรื่องปากเรื่องท้อง เรื่องเฮ็ดผิดคน ผิดกัน คนทำร้ายร่างกายกัน คือจั่งภาษาบ้านเฮาก็คือมีกระทบกระทั่งกัน ถึงการทำร้ายร่างกายกัน ก็เป็นข่าวระดับประเทศ คนเกลียด คนชัง คนด่า คนว่า บางเทื่อก็คนฮักบัดนี้ เฮ็ดดีแหน่จักหน่อย เฮ็ดนั่นเฮ็ดนี่ขึ้นมาจักหน่อย คนฮักเบิดประเทศก็มี สังคมเบิดประเทศ สังคมเบิดประเทศช่วงนี้ จั่งว่ายุคสมัยมัน จั่งว่าสิเฮ็ดให้จิตมันนิ่ง จิตมันสงบ อาจารย์ก็คิดว่ายากเด้เนาะ ญาติโยมเนาะ อาจารย์ก็คิดว่ายาก เพราะว่าหยัง เสพข่าว แต่ว่าก็ขออย่างเดียว ก็คันมันบ่สงบ มันก็สิมีอยู่ดอกช่วงมันสงบ สงบโดยการเฮาฝึกยามมื้อเช้ายามมื้อแลง นั่งสมาธิบ้าง ก่อนหลับก่อนนอน สวดมนต์ เจริญจิตภาวนา เฮ็ดเป็นกิจวัตรของเฮา บางเทื่อก็สงบอยู่เด้ ไปไฮ่ไปนา ไปฮั้วไปสวนน่ะ ไปอยู่ผู้เดียวนั่น ไปนั่งอยู่กับธรรมชาติ ไปเบิ่งนาเบิ่งกล้า ไปเบิ่งนั่นเบิ่งนี่น่ะ นั่งอยู่กับธรรมชาติ เบิ่งลมหายใจเข้า เบิ่งลมหายใจออก ก็สงบอยู่เด้ ญาติโยมนะ ปฏิบัติได้แนวนั้น บ่แม่นว่าต้องมาวัดเด้ บ่แม่นว่าต้องมาหาพระ ต้องมานั่งฟังพระเทศน์เด้ บ่แม่นจั่งนั้นเทื่อเดียวนะ ไปนั่งอยู่ฮั้วอยู่สวน อยู่ไฮ่อยู่นา นั่งหลับตาก็ได้ บ่หลับตาก็ได้ ระลึกรู้ลมหายใจเข้าเย็นๆ ยาวก็ได้ สั้นแหน่ยาวแหน่ อย่าไปกำหนดมัน อย่าไปบังคับกฎเกณฑ์มันว่าต้องสั้นต้องยาว เบิ่งมันเข้าเบิ่งมันออก มีสติรู้ ทำใจให้เบาๆ สำบายสำบาย ลมพัดเย็นๆ อยู่เถียงไฮ่เถียงนา อยู่ฮั้วอยู่สวน โอ้ย บุญบักใหญ่พุ้นเด้ ญาติโยม เฮ็ดเป็นชั่วโมงก็ได้ เฮ็ดเป็นมื้อก็ดี ถ้าผู้ใดมีเวลา ถ้าผู้ใดบ่ได้มีการมีงาน มีเวลา ถ้ามีเวลามาวัดก็บางเทื่อก็มาสะสม วัดวาอาราม มันเป็นองค์กรหลักของพระศาสนา มาทำบุญทำทาน อุปถากอุปถัมภ์พระสงฆ์องค์เจ้า มันจั่งเป็นกำลังใจต่อพระสงฆ์องค์เจ้าตั๊วละ ถ้าโยมปะวัดปะวา พระก็งวกหน้างวกหลังคือกันเด้เนาะ ลองเบิ่งหา ปฏิบัติอยู่เฮือนก็ได้ ปฏิบัติอยู่ไฮ่อยู่นาก็ดี บ่ต้องจำเป็นต้องไปวัดดอกว่าซั่น ห้วย บ่มีผู้ใดบวชดอกญาติโยม โยมบ่ให้ทาน โยมบ่มาวัดมาวา เหงาอยู่เด้ อาจารย์เป็นพระ สังเกตเบิ่งปีใดจำพรรษาอยู่ผู้เดียว หรือว่าอยู่กับหมู่ก็ดีล่ะ ถ้าว่าโยมบ่ค่อยมาวัดแหน่จักหน่อยก็ โอ้ โยมเป็นหยังน้อ คือบ่มาวัดมาวาน้อ มันเป็นจั่งใดนะ มันเป็นบ่สำบายใจอยู่หั่นละ งวกหน้างวกหลัง ยามมื้อเช้าไปบิณฑบาตกับโยม โยมยามวันพระวันเพ็ญ ยามวันที่วันสำคัญ โยมมาสวดมนต์ทำวัตร มาฟังเทศน์ฟังธรรม มาประพฤติปฏิบัตินำกัน พระก็ดีใจ เป็นกำลังใจ โยมก็เป็นกำลังใจให้หม่อม ให้พระ ให้ครูบาอาจารย์ ผู้เพิ่นปฏิบัติ ใจเพิ่นก็ต้องการความสนใจจากฆราวาสญาติโยม การดูแลอุปถัมภ์อุปัฏฐาก เอาใจใส่ มีความเคารพนอบน้อม ฮู้จักพระ ฮู้จักโยม ฮู้จักเพศภาวะ เพศฆราวาสญาติโยม ฮู้จักแบ่งแยก ประพฤติปฏิบัติตามทำนองคลองธรรม พระก็ดีใจ คือจั่งเจ้าของมีประโยชน์ มีคุณค่าขึ้นมานี่เด้ แต่ว่ารักษาศีลอยู่นั่นล่ะ รักษาศีล ประพฤติปฏิบัติธรรม ทำกิจวัตรประจำวันของเจ้าของยังดีอยู่ดอก แต่ว่าถ้าตราบใดถ้าโยมบ่ฮู้ซา โยมบ่สนใจ มื้อหนึ่งก็ยังพอทน เดือนหนึ่งก็ยังพอว่า ปีหนึ่ง 2 ปี 3 ปี อยู่เป็น 10 ปีก็บ่มีโยมมาวัดนี่ ห้วย คิดหน้าคิดหลัง งวกหน้างวกหลังอยู่เด้เนาะ ไปหม่องอื่นก่อนนะ อาศัยกันญาติโยม โยมอาศัยวัด วัดอาศัยโยม บ้านอาศัยวัด วัดอาศัยบ้าน บ้านกับวัดต้องเข้ากันเด้ บ้านกับวัดต้องช่วยเหลือเกื้อกูลกัน เอื้อเฟื้อเผื่อแผ่ซึ่งกันและกัน โยมก็เป็นคนทำมาหากินเนาะ หาเงินหาทองได้ก็เจียดมาสร้างน้ำทำบุญอุปถัมภ์ ดูแลวัดวาพระศาสนาพระสงฆ์องค์เจ้า ส่วนพระบ่ได้ไปหาเงินหาทองก็ประพฤติปฏิบัติ สวดมนต์ทำวัตร ทำกิจประจำวัน ดูแลเสนาสนะต่างๆ ในวัดในวา ประพฤติปฏิบัติ เดินจงกรม นั่งสมาธิ เฮ็ดให้จิตใจมีคุณธรรม ศึกษาธรรมะ เรียนรู้ แล้วก็ประพฤติปฏิบัติไปนำ มีความรู้ความเข้าใจก็บอกสอนญาติโยม บอกญาติบอกโยม สอนญาติสอนโยม ให้มีการใช้ชีวิตที่บ่ประมาท ให้มีการใช้ชีวิตที่มันตามธรรมะคำสอนของพระศาสนาเด้อ นั่นมีความรู้ปฏิบัติได้ก็สอนโยมได้ มันก็ได้ประโยชน์ พระก็มีตั้งแต่ธรรมะนี่แหละเอาไปให้ สิไปให้เงินให้ทอง บางเทื่อก็ว่าพระเอาเงินมาแต่ไส บัดว่า จับลาวซะแหม ให้หาเรื่องหาราวใส่ลาวซะแหม ลาวคือรวยเด้ เงินมาแต่ไส บัดสิว่าอีก หน้าที่ของพระก็ปฏิบัติศีลธรรมให้เกิดคุณธรรม อยู่วัดอยู่วาบวช ประพฤติปฏิบัติ แล้วก็บอกสอนธรรมะญาติโยมนั่นแหละหน้าที่ของพระเจ้าพระสงฆ์ สิไปให้หยังล่ะโยม โยมทุกคนที่สิมาทำบุญ ไปหาเงินหาทอง ได้เงินได้ทอง อุปัฏฐากอุปถัมภ์ทำบุญก็บ่แม่นว่าเอาเงินแสนเงินล้านมาให้ดอกญาติโยม ใส่บาตรยามมื้อเช้าพอได้ขบได้ฉันหั่น มาวัดยามวัดวันวาก็มาทำบุญทำทาน พอได้เสียค่าน้ำค่าไฟหั่น ค่าน้ำมูกน้ำมัน เติมน้ำมันไปกิจนิมนต์หม่องหั่นหม่องนี้หั่น กิจนิมนต์ก็ไปซอยโยมหั่นละ บ่ได้ว่าสิไปเอาไปกอบไปโกยดอก กิจนิมนต์อาจารย์ก็ไปซอยญาติซอยโยมนั่นละ โยมเป็นโยมตาย โยมมีความทุกข์ความลำบากใจ อย่างเช่นโยมเฮ็ดเฮือนเฮ็ดซานใหม่นี่ ถ้าบ่มีพระไปตักบาตร โยมก็บ่มีสำบายใจ ให้เห็นพระไปสวดมนต์ให้ สวดพระปริตรให้ หดน้ำมนต์ให้ ให้ศีลให้พร ได้มีบัณฑิตนักปราชญ์ ครูบาอาจารย์ไปนั่งเฮือนนั่งซาน ตอนเฮ็ดเฮือนใหม่แล้วสิขึ้นเฮือนนี่ก็สำบายใจ ก็ไปกิจนิมนต์ก็บ่ได้ไปอิหยังดอก ก็ไปอนุเคราะห์สงเคราะห์ฆราวาสญาติโยมนั่นล่ะ ยามโยมเป็นงานขาวดำ ยามโยมเจ็บ ยามโยมป่วย ก็ไปเยี่ยมไปยามให้กำลังใจกัน เตือนสติกัน มันก็เป็นจั่งซั้น เดินทางกิจของพระเจ้า บ่แม่นว่าพระสิไปหาเที่ยว หาเลาะห้าง หาเที่ยวทะเล หาเที่ยวเล่นเที่ยวกิน คือญาติคือโยมทั่วไปก็บ่แม่นดอก ไปทางใดก็ได้ ถ้าโยมนิมนต์ก็จั่งได้ไป ถ้าโยมบ่นิมนต์ก็ไปก็บ่ได้เด้ ไปมันก็คือจั่งไปนำกิเลสตัณหานี่ ไปนำความคิดนี่ คิดอยากไปเที่ยวทะเลเด้ ไปก่อนนะ บัดว่า โอ้ย ตอนนั้นมันก็อยากผิดอยู่ดอก คิดอยากไปเลาะห้างไปหาซื้อของเด้ ไปก็บ่ได้เด้ ย้านมันโลกวัชชะ โลกติเตียน ไปหั้นไปนี่ก็บ่ได้ โลกเขาติเตียนไวๆ ตั๊ว เพราะว่าหยัง พระต้องสำรวม สำรวมสมณะสารูป อาจารย์บ่ได้เว้าเอาเอง บ่ได้คิดเองเด้ เป็นธรรมะคำสอนของพระพุทธเจ้า เป็น เป็นพระต้องรักษาพระวินัย สำรวมในศีล สังวร สำรวมในสมณะสารูป ไปไสมาไสก็ต้องเป็นคนสำรวมระวัง บ่เฮ็ดโตเฮ็ดกายเฮ็ดวาจาให้มันคือฆราวาสญาติโยมเพิ่น เพราะว่าหยัง ก็บ่ได้แบ่งโยมแบ่งพระดอก แต่ว่าพระมันเป็นเพศที่อยู่สูง คนกราบคนไหว้คนทำบุญนำ ศีลก็ 227 ข้อพุ้นเนาะ ก็ใส่ผ้าเหลืองธงชัยของพระพุทธเจ้าพุ้น เพศมันก็เพศสูงหั้นแหล้ว จั่งว่าอาจารย์เห็นคลิปหลายคลิป จั่งว่า โอ้ย คิดแล้วเกิดสลดสังเวชจิตใจ คิดแล้วก็ โอ้ย บ่สำบายใจเด้อญาติโยม อาจารย์สิเว้าเรื่องที่อาจารย์เห็น คลิปอาจารย์เห็น หรือว่าเป็นเรื่องที่อาจารย์เห็นอยู่ในโลกออนไลน์ต่างๆ เห็นเจ้าหน้าที่บ้านเมืองไปตรวจเยี่ยวพระอยู่นำวัด ตรวจเยี่ยวก็บ่ผิด บ่อิหยังดอก บ่ได้มีอคติ บ่ได้มีเรื่องเกี่ยวกับตรวจเยี่ยวตรวจหยังดอก เห็นผ้าเหลืองญาติโยม เห็นเขาถอดผ้าเหลือง เห็นเขาค้น เห็นตำรวจ เห็นเจ้าหน้าที่บ้านเมืองค้น คนใส่ผ้าเหลืองนั่น ลิโตนผ้าเหลือง ลิโตนผ้าเหลือง แต่ว่าโตเป็นนักบวชนั่นก็คนนั่นละ บางเทื่อก็บ่ทันเป็นพระดอก บวชตั้งแต่กายซื่อๆ ใจบ่ทันเป็นพระ เห็นเขาค้น เห็นเขาจับ เห็นเขาว่าให้ คือจั่งเขาเว้าให้ เขาว่าให้ ใส่ผ้าเหลืองน่ะ ลิโตนผ้าเหลือง สลดหดหู่จิตใจ สลด บ่แม่นสลดสังเวช สลดหดหู่เศร้าใจ เห็นเขาค้นผ้าเหลือง เขาจับพลิกซ้ายพลิกขวา ค้นหายาเสพติด ตรวจเยี่ยว ก็เห็นเขาพ้อ เขาก็จับสึก สารเพศ ผ้าเหลืองก็กองอ้อยเยาะแอ้แยะอยู่ โอ้ เห็นแล้วก็เกิดเศร้าจิตเศร้าใจ จักสิว่าจั่งใด พระก็ฮู้อยู่ดอกว่าเป็นลูกชาวบ้าน พระก็ฮู้อยู่ว่าเป็นปุถุชนนะ ถ้าผู้เพิ่นบวชเพิ่นบ่มีศรัทธา บ่มีศรัทธาในการประพฤติปฏิบัตินำธรรมวินัย บ่มีศรัทธาในการประพฤติปฏิบัตินำศีลธรรม มันก็เฮ็ดผิดไปเบิดกู้แนวนั่นแหล้ว ของคนบ่มีศรัทธา จั่งว่าอย่าคุมเด้อญาติโยมเด้อ อย่าคุมลูกคุมเต้ามาบวชเด้อ ยินบ่ พ่อแม่นี่ก็คักๆ เด้ บางเทื่อนี่ บางเทื่อแนวใด บางเทื่อนี่ลูกเพิ่นน่ะติดหวานติดยาก็บ่ว่าดอก อยากหาหม่องเพิ่ง เอาไปฝากหลวงพ่อ เอาไปฝากพระอาจารย์ หาเพิ่นสอนได้ อันเดี๋ยวก็จ้างมาแหน่ เดี๋ยวก็ตั๋วมาแหน่ ลูกไปอยู่กับวัด ไปอยู่วัดกับพระอาจารย์ ไปหาบวชได้ ลองไปอยู่เบิ่ง หามันเซายาได้ หามันอันจั่งซั้นจั่งซี้ได้ บางคนเอามาฝากกันตาลอย บ่มีสติสตังค์ ไผเว้าก็บ่ได้ ตามันขวาง มันเสพยา ติดยาเสพติด ติดเหล้า ติดยาแหน่จักหน่อย มันหนักแฮงหั้นนะ บ่มีศรัทธามา เอามาฝากหลวงพ่อ หลวงพ่อก็หวานอมขมกลืน สิรับก็บ่ได้ญาติโยมเนาะ คันสิว่าบ่เอาบ่รับ โอ้ย มันก็สิทำลายน้ำใจญาติโยมเกินไป วัดผัดว่าบ่แม่นของไผ เป็นที่เพิ่งทางใจ คนฮ้อนมาเพิ่งเย็นก็สิไล่หนี มันก็บ่คือ สิบอกว่า โอ้ย มันบ่คือ มันบ่มีศรัทธา มันมาแล้วมันสิเฮ็ดให้เสื่อมเสียพระศาสนา มันบ่ประพฤติปฏิบัติ เขาก็บ่ฟังดอก บวช ดูแลให้ข้าน้อยแหน่ ดูแลให้ข้าน้อยแหน่ ลูกข้าน้อยจั่งแม่นเกเร ดูแลให้แหน่ จั่งแม่นบอกบ่ฟัง หาหลวงพ่อสอนได้ หาหลวงพ่อบอกได้ บอกให้แหน่ ว่าซั่น อยู่ติล่ะบัดนี้ อยู่บัดนี้ คนบ่มีศรัทธาบัดนี้ กู้มื้อแฮ่งโทรศัพท์บัดนี้ จั่งว่าบอกว่าอย่าเอาโทรศัพท์มาใช้ปานใดก็บ่ฟัง พ่อแม่นั่นละลักเอามาให้ ลางเทื่อก็ได้ จ่มสู่ฟังก่อน จ่มอยู่ในโทรศัพท์นี่ล่ะ เอามาให้ลูก ผัดว่า เอ้า ใช้โทรศัพท์พอได้แก้เหงา ผัดว่าใช้บ่เป็นบาดนี้ ใช้แล้วไปหาโทรไปเรื่อยๆ โทรหาหมู่หาพวก หาผู้หญิง ผู้หญ้าผู้หญิง โทร บางเทื่อเพิ่นก็มีหมู่ยาเสพติด เพิ่นเฮ็ดไปเฮ็ดมาก็โทรไปเอายาเสพติดนำกันมา กันบ่ทันเป็นพระ บ่ทันมีศรัทธาอยู่ ญาติโยมต้องเข้าใจบริบทนี้ อาจารย์ลิโตนผ้าเหลือง บัดนี้ลิโตน สงสารสลดหดหู่ใจ เห็นผ้าเหลืองคุมคน ที่เพิ่นใส่อยู่นั่น เพิ่นใส่อยู่นั่นเป็นผ้าเหลือง เป็นธงชัยของพระพุทธเจ้า เป็นธงชัย เป็นตัวแทนของคำว่า โอ้ย ขออภัย น้ำลายลงคอ เป็นตัวแทนของคำว่าพระนะ ผ้าเหลืองนั่นเป็นตัวแทนของคำว่าพระ แล้วบาดนี้เขาเอาไปจับ บาดนี้จับ เขาขวดเขาต้น เขาจับไปเฮ็ดไปเรื่อยๆ ไปเฮ็ดให้ขี้ร้ายกว่าญาติกว่าโยม ก็เลยเกิดสลดสังเวช สลดหดหู่ใจ สงสาร สังเวชไคอยู่ ถ้าสลดสังเวชมันสิเป็นเกี่ยวกับธรรมะเกิดขึ้นในใจอยู่ แต่ว่าถ้าสลดหดหู่นี่ติมันเศร้าใจ สงสารผ้าเหลือง คนบ่มีศรัทธาก็จั่งซั้นล่ะญาติโยม แม่นสิบอกสิสอน แม่นสิได้ยินได้ฟังปานใด เพิ่นก็บ่เอานำเฮาดอก เพราะว่าหยัง เพิ่นบ่มีศรัทธา เพิ่นบ่มีกำลัง เพิ่นบ่มีใจ จั่งซั้นก็เฮ็ดผิด เฮ็ดผิดก็สึกขาลาเพศไป แต่ว่าสิ่งที่ฝากไปก็คือพระเสื่อม สึกไปแล้ว ถืกเขาจับไปแล้ว ตรวจเยี่ยวไปแล้ว เฮ็ดบ่ดีใส่วัดไปแล้ว พระเสื่อม วัดเสื่อม ศาสนาเสื่อมนั่นล่ะ สิ่งที่มันหลงเหลืออยู่ให้คนเว้าคนว่า คนใดที่เรียนจบสูงๆ มีความรู้ มีความศรัทธานั่นนะ เพิ่นคือบ่มาบวช มาประพฤติปฏิบัติ เผยแผ่พระศาสนา วัดวาอารามซ่อยกันแหน่ ซั้นดอก ผู้เพิ่นตั้งใจ ผู้เพิ่นมีศรัทธา ประพฤติปฏิบัติเพื่อศีลเพื่อธรรมจริงๆ มีความรู้ มาก็มาบวชอยู่นำวัดนำวา นำพระอาจารย์ เป็นเจ้าอาวาสก็ได้ บวชศึกษาธรรมะ 4 ปี 5 ปี หรือว่าบ่ถึงก็ได้ ถ้าเพิ่นมีความรู้ความฉลาด มีความดี ตั้งใจรักษาศีล รักษาพระวินัย รักษาศีล ประพฤติปฏิบัติธรรม มีหัวฉลาด บ่ติดบ้านติดยา มีศรัทธาเต็มหัวใจ เพิ่นคือบ่มาบวชให้มันดี เพิ่นคือบ่มาบวชเผยแผ่ศาสนา เฮ็ดให้ศาสนาบ่ได้ยินคำว่าเสื่อมแหน่ ให้เจ้าหน้าที่บ้านเมืองเขามา เขากราบเขาไหว้ได้เต็มหัวใจแหน่ ให้ญาติโยมทั่วไป ชาวบ้านทั่วไปมากราบมาไหว้ได้เต็มหัวใจแหน่ คือบ่มาแหน่ ผู้เขามีความรู้ความเจริญ มีบุญ มีปัญญา มีสติปัญญาดีๆ บ่ติดหวานติดยา คือบ่มาแหน่ เอาตั้งแต่อันคนติดหวานติดยา เอาตั้งแต่คนบ่มีศรัทธามา มันก็เลยเป็นภาระ เป็นภาระของครูบาอาจารย์ บอกสอนก็อยากให้ได้ดีเบิดนั่นน่ะ โดยเป็นครูบาอาจารย์ อย่างเช่นอาจารย์นี่เป็นเจ้าอาวาสนี่ ลูกกุลบุตรลูกหลาน หรือสิเป็นรุ่นพ่อรุ่นหลวงปู่หลวงตาก็ซ่าง เพิ่นมาบวชนำนี่ โอ้ มีความปรารถนาดี จั่งแม่นอยากให้อยู่ได้ จั่งแม่นอยากให้บวชได้ ประพฤติปฏิบัตินำศีลนำธรรม อยู่นำกันไป เผยแผ่พระศาสนาซ่อยกันไป การเผยแผ่พระศาสนานี่บ่จำเป็นต้องมาพูดคืออาจารย์ดอก บ่ต้องให้ธรรมะคืออาจารย์ดอก ตั้งใจเฮ็ดข้อวัตรนั่น ตื่นเช้าลุกเดิก สวดมนต์ทำวัตร ออกบิณฑบาตตามกิจ กวาดวิหารลานเจดีย์ ดูแลเสนาสนะ มีกิจวัตรอันใดก็เฮ็ด มีกิจวัตรอันใดก็ทำ ตอนนั้นก็เผยแผ่ศาสนาชั้นดีเลย ผู้ใดเห็นไผก็เคารพศรัทธา ไผก็ โอ้ย จั่งแม่นวัดนี่เพิ่นประพฤติปฏิบัติดีน้อ จั่งแม่นวัดนี่เพิ่นทำกิจวัตรดี ออกบิณฑบาตทุกมื้อ ออกบิณฑบาต ทำกิจวัตรเป็นวัตรไปเลย ขบฉันก็มีระเบียบเรียบร้อยสำรวม บ่จำเป็นต้องมาพูดมาเว้ามาเทศน์มาธรรมคือพระอาจารย์ก็ได้ดอก ถ้าเว้าบ่เป็น ถ้าบ่มีปฏิภาณโวหาร หรือว่าถ้าบ่มีบุญมาทางเว้านะ หรือว่าถ้าปฏิบัติได้ก็เว้าไปนำก็แฮ่งดี เพราะว่าหยัง มันก็สิได้เผยแผ่ซ่อยกัน แต่ว่าถ้าเว้าบ่ได้ก็ตั้งใจปฏิบัตินั่นแหล้ว คนศรัทธา การกระทำสำคัญกว่าคำพูด มีทั้งคำพูดและการกระทำยิ่งสำคัญกว่า ยิ่งสำคัญยิ่งๆ ขึ้น มันบวกสองเด้ ประพฤติปฏิบัติก็ได้ เว้าก็เป็น เผยแผ่พระศาสนาก็ได้ แต่ว่าถ้าเว้าบ่เป็นก็มีการกระทำ สุดยอดเลย แต่ว่าอย่าแต่พูดดีซื่อๆ เด้ การกระทำไปคนละอย่างก็บ่ดีเด้ตัวนั้น นั่นแหล้ว หาคนศรัทธา ศรัทธามาประพฤติปฏิบัติ มาบวช บวชรักษาพระวินัย รักษาวัดวาพระศาสนา ต่อยอดกันไป ถ้าเฮ็ดให้ถึงซึ่งพระนิพพาน คือบรรลุธรรมไป ก็อนุโมทนาสาธุนำ ตัวนั้นมันปัจจัตตัง ถ้าเข้าใจในธรรม บรรลุธรรม แล้วก็มาเผยแผ่ธรรม ก็แฮ่งสุดยอดเลยนะ อนุโมทนาเด้อ อนุโมทนา ตั้งใจเอา ญาติโยมเอ้ย ก็บ่ต่างกันดอก อาจารย์ก็เว้า เป็นหน้าที่ของพระอาจารย์ เป็นพระเป็นเจ้า คันบ่เว้าหลาย คันบ่บอกบ่เตือนหลาย บางเทื่อก็ นี่ก็เป็นอีกช่องทางหนึ่งที่ตอบแทนปัจจัยสี่ที่ญาติโยมนำมาทะนุบำรุงพระเจ้าพระสงฆ์ วัดวาอาราม มีความรู้อันใดก็เว้า เว้าให้ไปสู่ความดีนั่นล่ะ บ่ได้ไปเว้าให้เฮ็ดบาป เฮ็ดกรรม เฮ็ดชั่วอิหยังดอก เว้าให้ไปสร้างคุณงามความดี สร้างน้ำทำบุญ สั่งสมบุญญาบารมีนั่นล่ะ เว้าให้มีความสำบายใจเกิดขึ้นในจิตในใจนั่นล่ะ บ่ได้ไปเว้าเบียดเบียน หรือว่าบ่ไปเว้าผิด เว้าเอาผิดเอาถูกนำผู้นั้นผู้นี้ดอก ถ้าแผ่ธรรมะไป จั่งซั้นมันก็เป็นหน้าที่หนึ่งของพระเจ้าพระสงฆ์ ประพฤติปฏิบัติอยู่วัดอยู่วา คู่มื้อนี้อาจารย์ก็ มันก็ยากหลายอย่าง เฮาก็เสพสื่อเสพออนไลน์ ได้ยินข่าวหม่องหั้นหม่องนี้มาก็บ่สำบายใจ บ่สำบายใจเกี่ยวกับพระ ขอให้ญาติโยมเข้าใจ เป็นเรื่องสัจธรรม เป็นเรื่องปกติ ครั้งพุทธกาลเพิ่นก็มีคือกัน พระที่ประพฤติบ่ดี พระที่ประพฤติผิดศีลผิดธรรม ผิดพระวินัย พระบ่ดี พระเป็นอลัชชีก็หลายในครั้งพุทธกาล บ่น้อยเด้ แฮ่งหลายกว่ายุคคู่มื้อซ้ำบ่จัก คือเพราะว่าขนาดมีพระพุทธเจ้า มันยังมีพวกมีมิจฉาทิฏฐิ เป็นพระอลัชชี บวชมาแอบหาอยู่หากินในพระศาสนา หรือว่าเฮ็ดผิดศีลผิดธรรมในพระศาสนาก็หลายคือกัน เพียงแค่มันบ่มีโทรศัพท์ มันบ่มีสื่อออนไลน์ มันก็เลยบ่ฮู้จักว่าไผเฮ็ดบ่ดีอยู่หม่องใด บ่มีทัวร์คือคู่มื้อนี้ บ่มีอันคนไปทำข่าวตีข่าว สร้างเป็นกระแส เฮ็ดให้มันเกิดเป็นเรื่องเป็นราวใหญ่โต มันบ่มีจั่งซั้น มันก็เลยเป็นเรื่องที่คือจั่งมันบ่มีกระทบต่อเฮา ครั้งสมัยตั้งแต่ก่อนในปู่ย่าตายาย พระก็เพิ่นก็อยู่นำบ้านนำเฮือน แฮ่งบิณฑบาตมาแฮ่งตากข้าวแห้งขายพุ้นตั๊ว ตากข้าวแห้งขาย อยู่วัดอยู่วาก็ใช้ชีวิต เป็นพระเจ้าพระสงฆ์ออกบิณฑบาตใช้ชีวิตปกติ ก็สิมีเฮ็ดผิดบ้างเฮ็ดถูกบ้าง แฮ่งบ่สอนศีลสอนธรรมกันพอปานใดเด้ ครั้งแต่อดีตก่อนเนาะ พ่อใหญ่แม่ใหญ่ ผู้ใดอายุ 50 60 ปี ย้อนกลับหลังไปเบิ่งเป็นหยัง บุญพระเวส บุญเดือน 3 บุญเดือน 4 นะ มีการละเล่น มีนั่นมีนี่ กินเหล้าเมายาก็เฮ็ดกันไป ถ้าเป็นพระเป็นเจ้ายามสงกรานต์ก็เล่นตามประเพณีกันไป ก็บ่ได้ไปถือพระวินัยเคร่งครัดปานใดเด้ตะกี้ บ่ค่อยได้มีความเคร่งครัดปานใด เฮาก็อยู่กันโดยความผาสุก ข่าวคราวก็บ่มี จิตใจก็ จักสิว่าจั่งใดเนาะ คนสมัยก่อนกับคนสมัยคู่มื้อนี้ จักผู้ใดสิเกิดมาถูกยุคที่มีบุญกว่ากัน คนสมัยก่อนลำบากเด้ ลำบากการไปการมา ลำบากอาหารการขบการฉันเด้เนาะ สมัยพ่อใหญ่แม่ใหญ่ ถ้าพ่อใหญ่แม่ใหญ่อายุ 50 60 ปีนี่ คืนหลังไปนี่ ถ้าผู้ใดทัน ถ้าเป็นเด็กน้อย สมัยที่มันถนนหนทางก็บ่ดี รถราก็บ่มี มีอยู่มันก็บ่เจริญคือคู่มื้อนะ ไปยากมายาก ไปลำบากมาลำบาก คันสิไปก็ต้องย่าง ขี่จักรยานว่าซั่น หรือว่าเดินย่างไป เฮ็ดไร่ไถกล้าก็ถางป่าเอา เห็นบ่ ถนนหนทางก็บ่มี รถก็บ้านละคันก็บ่มี โทรทัศน์ทีวีก็บ่มี ลางเทื่อก็เฮือนบ้านละเครื่องไปเบิ่งโฮมกัน เฮ็ดนั่นเฮ็ดนี่ อาหารหวานคาวก็บ้านๆ เก็บนางอ่างหญ้า เก็บหาอยู่หากินตามชนบทบ้านนอก คือจั่งมีความสุขดีเด้ญาติโยมเนาะ อาจารย์เกิดบ่ทันดนดอก อายุก็บ่ทันหลาย เกิดบ่ทันดน แต่ว่าอาจารย์สัมผัสถึงย้อนยุคธรรมชาติได้สมัยก่อนนี่ดีอยู่เด้ หลับตาลงระลึกเห็นเลย พ่อพาไปหาอยู่หากิน พานอนนา พาเฮ็ดฮั้วเฮ็ดสวน พาเฮ็ดไร่ไถนา หลับตาลงยังคิดพ้ออยู่ บรรยากาศธรรมชาติชนบท หาอยู่หากินง่ายๆ เงิน คันสิว่าเงินในบ้าน จักสิมีพอ 20 บาทบ่บุนี่ มี 20 บาทใช้อยู่เป็นเดือนเป็นปีพุ้นบ่จัก คือสำบายเด้ล่ะ คือเงินบ่หลายอยู่ มันหั้นทุกข์ มันหั้นรวย รวยความสุข เงินบ่หลายเด้คนสมัยตะกี้เนาะ ญาติโยมได้เงินสลึง เงิน 50 ตังค์นี่ก็โพดแล้ว งัวตัวละ 100 200 งัวควาย ไร่นาตากล้า ไร่ละ 500 400 500 หรือว่าถืกกว่าหั้นนะ หรือว่าจับจองเอานะ ญาติโยมก็คือจั่งมีความสุขอยู่เด้เนาะ สมัยก่อนเนาะ เงินบ่หลายปานใดเด้ กินข้าวก็กินกับป่นกับแจ่ว กับผักนางอ่างหญ้า มีหยังก็กินไป ว่าแต่มีข้าว ข้าวก็เฮ็ดได้แหน่บ่ได้แหน่ บ่ได้ขายดอก พอได้กิน นี่ พอข้าวขึ้นนาปลาขึ้นเล้าแล้ว ข้าวขึ้นเล้าแล้วก็บ่ได้มีเวียกมีงานหยัง ก็พากันเล่น พากันม่วนเอาบุญแล้วบัดนี้เนาะ ข้าวขึ้นเล้าแล้วก็พากันเอาบุญ เอาบุญเดือน 3 บุญเดือน 4 บุญกฐิน บุญสงกรานต์ก็ว่ากันไป ก็ม่วนเด้ ความสุขมันหลาย คนสมัยก่อน บ่รวยเงินรวยทองเนาะ บ่ได้มีรถคันละล้าน คันละแสน คันละล้าน บ่ได้มีรถป้ายแดง บ่ได้มีเฮือนหลังละเป็นแสนเป็นล้าน เฮือนก็เฮือนง่ายๆ เด้ อยู่มีความสุขเด้ตะกี้เนาะ คือจั่งอันเถียงไร่ปลายนา หรือว่านอนไร่นอนนา ลางคนก็บ่ได้ขึ้นบ้าน มีบ้านก็บ้านง่ายๆ เฮ็ดเป็นไม้เป็นหยังไป มีใต้ถุนมีหยังก็พากันอยู่ โอ้ย จะแม่นม่วน หลับตาลง มีความสุขแท้ ตั้งแต่สมัยก่อน บ่ได้ไปคิดว่ามื้อนี้สิเอาเงินไสซื้อกิน เอาเงินไสให้ลูกไปโรงเรียน เอาเงินไสเติมน้ำมัน เอาเงินไสเสียค่าน้ำค่าไฟ กันว่าค่าไฟบ่มีดอกเนาะญาติโยมเนาะ อาจารย์สังกตว่าบ่ได้เสียค่าไฟ อีพ่อแม่ตะกี้ พ่อแม่ตะกี้เสียค่าไฟ บาท 2 บาท หรือจั่งใด บ่มีฮอดไฟใช้ ใต้ตะเกียง ใต้ไฟเอา น้ำก็โยกเอาไปตักเสื่องตักสางเอา บ่ได้มาเสียค่าน้ำค่าไฟ ค่าน้ำมูกน้ำมัน ค่าเน็ต ค่าโน่นค่านี่ ค่าประกันชีวอกชีวิต บ่ได้มีเด้ญาติโยมสมัยก่อน อาจารย์ว่า โอ้ย สำบายหลาย จนเงินจนทองอยู่ แต่ว่าหั้นรวยความสุขคัก สำบาย ใจมันเบา ใจมันสำบาย มันมีความสุข มีความสุขกับการเป็นอยู่ มีความสุขกับชีวิตที่เฮาใช้ง่ายๆ บ่มีแนวกินก็ลงไฮ่ลงท่ง ได้แห ได้มอง ได้นั่นได้นี่ไป หรือว่าไปหาเก็บผักนางอ่างหญ้าไป โอ้ย จั่งแม่นมีความสุข เงินบ่ได้ติดถุงพอบาทก็ไปได้ สำบาย บ่ได้คิด บ่ได้ลำบากลำบน บ่ได้คิดหน้า มันลำบากอยู่ ลำบากการไปการมา ลำบากการกิน แต่ว่าก็แซ่บเด้ กินข้าวง่ายๆ กินป่นกินแจ่วก็ง่ายๆ จั่งแม่นก็แซ่บ จั่งแม่นสำบายหลาย คิดเห็นแล้ว โอ้ย อยากย้อนกลับไปเด้ ย้อนบ่ได้ คุมื้อนี้มันคือทุกข์ มันคือลำบากเด้ญาติโยม คือจั่งมีเงินแสน คือจั่งพากันขี่รถป้ายแดง ไปไสมาไสก็คือจั่งง่าย ขี่เครื่องบินพู้น ใส่ของก็ โทรศัพท์ก็มีตั้งแต่เครื่องละเป็นหมื่น เป็นพัน เป็นหมื่น เงินคำกำแก้ว คันบ่มีเงินพัน เงินหมื่นติดพัน ติดบ้านติดเฮือน ก็บ่เป็นตา ก็คือจั่งมีเงินหลายอยู่คุมื้อนี้ ไฮ่นาตากล้า ที่ไฮ่ที่ทาง ธุรกิจการงาน ก็คือจั่งหลายอยู่คุมื้อ คือทุกข์แท้ คือหนักใจแท้ จักสิค่าหยังสิ้นเดือนมา ค่าอินเทอร์เน็ต ว่าของลูกแหน่ ของเจ้าของแหน่ ของผัวแหน่ ค่าอินเทอร์เน็ตหนึ่งละ ค่าไฟ ค่าน้ำ ค่างวดรถ ค่าประกันชีวิต โอ้ย มาคือหลายแนวแท้น้อ ประกันชีวิตก็จั่งใดล่ะ เอาเงินไปใช้ก่อน เอาไปให้เขาก่อนเด้ เพราะว่าหยัง ย้านเจ็บไข้ได้ป่วยตายมา มันสิยากเด้ มันบ่มีเงิน มันสิ โอ้ย คือคิดหลายแท้คุมื้อนี้ญาติโยมเอ๋ย ก็บ่คิดก็บ่ได้ ถ้าบ่วางแผนก็บ่ได้ มันก็บ่คือบ้านคือเมืองเขา เขาเห็นเขาซื้อรถก็อยากซื้อนำเขา เฮ็ดเฮือนหลังงามก็อยากเฮ็ดนำเขา พอมีเงินก็อยากได้นำเขา โอ้ย มันคุมื้อนี้มันก็คือจั่งรวยอยู่ แต่ว่าหั้นทุกข์ใจญาติโยม รวยแนวใด มันมีเงินหลาย มีรถป้ายแดง มีเฮือนหลังงาม มีไฮ่ มีงาน มีการ มีเงินเดือน เงินดาว แต่ว่ามันก็คือทุกข์ใจแท้ แต่ก่อนนั่นนา จนเงินจนคำ แต่ว่ามันก็คือรวยความสุขแท้ คุมื้อนี้มันพอมี มันพอได้อยู่ พอหาได้อยู่ พอมีอยู่ แต่ว่ามันก็คือจนความสุขแท้คุมื้อนี้ มันรวยเงินรวยทองอยู่ แต่ว่ามันจนความสุข ยุคสมัยกาลไป เปลี่ยน อนาคตต่อไปสิเป็นจั่งใด เฮาก็บ่สามารถสิคาดเดาได้ จั่งว่ากลับมาอยู่หม่องใจเจ้าของญาติโยม เหตุบ้านการเมือง อดีตอนาคตอิหยังต่างๆ มันก็เป็นแว่นเป็นเวลา บริบทสังคม การใช้ชีวิตอาจสิเปลี่ยนแปลงไปตามที่เฮาว่า ที่พระอาจารย์เล่ามาก็จริงอยู่ แต่ว่าถ้าเฮามีฐาน มีฐานของใจจริงๆ มีธรรมะ อย่าประมาทในชีวิต อย่าประมาทในบุญ อย่าประมาทในเรื่องราวต่างๆ มีความรู้ มีความขี้คายความทุกข์ที่มันเกิดขึ้นในจิตในใจเป็น อาจารย์ก็ว่าพออยู่อยู่ดอก อยู่ให้เป็น เย็นให้ได้ จั่งว่าให้พากันศึกษาธรรมะ นำไปปฏิบัติ น้อมสอนจิตสอนใจเจ้าของอยู่บ่อยๆ เวลามันโลภ เวลามันนำสังคมเกินไป มันจำเป็นบ่หือ มันจั่งซั้นจั่งซี้บ่หือ แต่ว่าบางเทื่อเฮาญาติโยมทั้งหลายที่เข้าใจในธรรมะนี่ ที่ฟังพระอาจารย์อยู่นี่ก็พอได้อยู่ดอก มันยากนำคนที่เขาบ่เข้าใจนะ คนที่ว่าครอบครัวของเฮานั่นล่ะ คนที่ว่าลูกเฮา คนที่ว่าพ่อบ้านแม่บ้าน คนที่ว่าที่เป็นคนในครอบครัวของเฮาล่ะ มันยากอยู่ ตัวเฮานี่พอเข้าใจ พอประหยัดได้ พออดพอทนได้ แต่ว่าภาระเขาผัดมาแบกอยู่กับเฮา เขาผัดบ่ฮู้จักพอบาดนี้ บางคนนี่บ่ได้หานี่ ถ้าตั้งแต่เอาแต่กับหมู่นี่แฮงใช้ แฮงใช้บ่ฮู้จักพอเด้ญาติโยม ถ้าลักษณะคนที่ จั่งเช่นคนไปทำงาน ส่งเงินมาให้แม่ให้พ่อให้ลูกให้เต้าให้พี่ให้น้องนี่ ผู้ใช้นี่ โอ้ จะแม่นใช้บ่ทัน ผู้หาก็หาบ่ทันคือกัน ผู้หาน่ะประหยัดเอาว่าซั่นนี่ ผู้ใช้ทางบ้านก็จักประหยัดบ่ประหยัดล่ะ ส่งเท่าใดก็บ่พอ ลางเทื่อมันก็เป็นกรรมคือกันเด้ญาติโยม เป็นกรรมต่อกัน เป็นวิบาก เคยเฮ็ด เคยสร้าง เคยสั่ง เคยสมมา ภาระทั้งจิตทั้งใจ กรรมมันจอง ลางเทื่อมันก็ต้องเชื่อ บ่เชื่อก็ต้องเชื่อนะ มันจองเองมัน ถ้าบ่ได้หา บ่ได้เฮ็ด บ่ได้ซ่อย มันก็เกิดบ่เซา บ่สำบายใจ นั่นคือจั่งเฮามันเป็นภาระ เฮาต้องหาให้เขา ต้องเฮ็ดให้มันสำบายใจเจ้าของ ลักษณะ กรรมมันจองกัน อาจสิเคยร่วมกรรมนำกัน อาจคิดจั่งซั้นก็สำบายใจตั๊ว เฮ็ดจั่งใดซั้น สิไปคิดแนวใดซั้น คิดใส่ธรรมะคำสอนของพระพุทธเจ้า คิดใส่กรรมเนาะ ง่ายดีเนาะ เกิดหยังขึ้นก็กรรมแล้วเว้ย ถ้าเกิดไปทางขี้ร้าย ถ้าเกิดไปทางดีก็บุญแล้วเว้ย บุญเฮ็ดไปหลายตั๊ว เฮามีบุญ มันก็ง่ายเด้ มันก็ปลงก็วางได้ไวเด้ ถ้าคิดใส่กรรม ถ้าคิดใส่สิ่งที่เฮาเคยเฮ็ด ถ้ามันทุกข์นะ ถ้ามันมีปัญหา ถ้ามันทุกข์ หรือว่าถ้ามันเกิดความเสียอกเสียใจในเรื่องใดเรื่องหนึ่ง ในสิ่งต่างๆ นั่นล่ะ สิ่งที่มันเป็นธรรมะนั่นล่ะ ถ้าอาจารย์สิเว้าเป็นแปน สัจธรรมความเป็นจริงก็คือมันบ่เที่ยงบ่แนวนั่นล่ะ แต่เฮาคิดว่ามันเป็นกรรม เพราะว่าเฮ็ดให้เฮาสำบายใจขึ้น กรรมมันก็มีอีหลี การกระทำ กระทำอดีตบ้าง อนาคตบ้าง อนาคตเฮ็ดให้ทุกข์ เอ้ย อดีตบ้าง ปัจจุบันบ้าง ขออภัย เว้าอนาคต อดีตบ้าง ปัจจุบันบ้าง ปัจจุบันบางเทื่อเฮ็ดลงไป เฮาก็ทุกข์กันนะ ปัจจุบันนี้ ลางเทื่อเฮาเฮ็ดปัจจุบันก็ส่งผลต่ออนาคตก็มีคือกันเด้ กรรม ลางเทื่ออดีตที่เฮาเฮ็ดมันก็ส่งผลมาเฮาถึงปัจจุบันนี้คือกัน แล้วแต่มันสิแทรก แล้วแต่มันสิซ้อน แล้วแต่เฮาสิไปหยิบเอาตัวใดมาให้มันเป็นกรรม กรรมทางกาย กรรมทางวาจา กรรมทางจิตทางใจ มโนกรรม เอิ้นกายกรรม วจีกรรม มโนกรรม มันก็มีสองอย่าง เฮาใช้ชีวิตนี่เฮาสร้างกรรมอยู่สองอย่าง เฮาสร้างกรรมคือกายกรรม วจีกรรม มโนกรรม กายทุจริตนะ กายทุจริต วจีทุจริต มโนทุจริตนะ คือไปเฮ็ดทางบ่ดีนะ ทางมันบ่ดีทุจริตนะ กายสุจริต วจีสุจริต มโนสุจริต ก็คือทางดี เขาเอิ้นว่าถ้าเป็นแล้วก็คือทางดีกับทางบ่ดี ทางบุญกับทางบาปนั่นละ ถ้าเว้าภาษาบ้านเฮา มันเป็นจั่งซั้น กราบพระอาจารย์เจ้าข้า พระอาจารย์จำพรรษาอยู่วัดใดน้อ ผู้ข้าสาธุอนุโมทนาเด้อ อยู่น้ำยืน อาจารย์อยู่วัดป่าอุบลวัน สวรรค์ทิพย์ อยู่อำเภอน้ำยืน จังหวัดอุบลเด้อ โยมถามมาหลายคนนะ ตอบเขาแหน่ แล้วเขาสิว่าองค์ อาจารย์คือองค์แท้ คิมบัดใดก็บ่ตอบ ก็สิว่า ถ้าเห็นอาจารย์ก็ตอบ ญาติโยม ส่วนหลายอาจารย์สิเว้าธรรมะไปก็บ่ค่อยอ่านเม้น ก็บ่ค่อยตอบ ตอบบ่ทัน ถ้าอ่านธรรมะ ถ้าท่านนี่มันลางเทื่อมันก็เห็นอยู่ มันก็บ่ได้จังหวะสิตอบ อาจารย์ประเสริฐอยู่วัดศรีสะเกษ อนุโมทนาสาธุเด้อ อาจารย์ประเสริฐอยู่วัดศรีสะเกษ ว่าซั่น นั่นล่ะ ลงใส่กรรมก็ง่าย กรรมดีกับกรรมบ่ดี กายกรรม วจีกรรม มโนกรรม นั่นล่ะ อาจารย์ก็ เฮาก็เฮ็ดทางใดล่ะบาด เฮาก็ละทางทุจริตนะ กายทุจริต วจีทุจริต มโนทุจริต เฮาก็ละทางนี้ เฮาก็ไปเจริญทางกายสุจริต วจีสุจริต มโนสุจริตนะ ลักษณะก็ง่ายๆ เด้ มันปริยัติเด้ ถ้าเอาปริยัติมาเว้า มันก็คือจั่งเฮาจื่อเอามาเว้า แต่ว่าความเป็นจริงแล้ว เฮาก็ต้องเฮ็ดสุจริต กายสุจริต วจีสุจริต มโนสุจริต กายสุจริตก็กายบ่ไปฆ่า บ่ไปลัก บ่ไปประพฤติในกาม ถ้าทางฆราวาสญาติโยม นั่นล่ะสุจริตสุดล่ะ วจีสุจริตก็บ่ไปพูดเท็จ พูดนินทา พูดส่อเสียด พูดสำราบเพ้อเจ้อ พูดให้คนอื่นทุกข์ คนอื่นบ่สำบายใจ เป็นวจีทุจริตเบิดนั่นล่ะ ถ้าเว้าแบบภาษาแบบทั่วไป ถ้าเว้าเฮ็ดให้คนอื่นทุกข์ คนอื่นเสียใจ ส่อเสียด เว้าส่อเสียด เว้าส่อเสียด เว้าเสียดสี เสียดแทง เว้าเพ้อเจ้อนั่น สังเกตเบิ่ง เว้าให้มึงผิด มึงถูก กูดี มึงบ่ดี ส่อเสียดนั่นนะ เว้าให้คนนั้นบ้าง คนนี้บ้าง เอิ้นสุจริต เฮ็ดเป็นทั้งวจีทุจริต ถ้าเว้าไปทางศีลทางธรรม ถ้าเทศน์ ถ้าเป็นพระเทศน์ก็เทศน์ไปตามธรรม เทศน์ไปตามเรื่องตามราวตามธรรมซะ บ่ได้ไปว่าผู้นั้น บ่ได้ไปว่าผู้นี้ แต่ว่าคนคู่มื้อพัดมัก ถ้าเป็นประเด็น ถ้าหยิบมาเว้าว่าให้เฮ็ดจั่งซั้น ถ้าเฮ็ดพระเฮ็ดผิดก็เว้าเรื่องพระเฮ็ดผิด มันบ่ดีจั่งซั้น มันจั่งซั้น เว้านั่นนะ ตีใส่สีใส่ไข่ เว้าส่อเสียด เว้าเสียดสี มันจริงบ้าง บ่จริงบ้างนั่นละ ตัวนั้นเขาเอิ้นว่าวจีทุจริต เฮาเว้น ถ้าเฮาเป็นคนปฏิบัติธรรมจริงๆ เฮาต้องเว้น แม้สิฮู้อยู่เต็มหัวใจอยู่ก็เว้นซะ บ่ต้องไปซ้ำเติม บ่ต้องไปส่อเสียด บ่ต้องว่าเอาความจริงมาเว้า บ่ผิดดอก บ่ต้องไปว่านะ มันเป็นกรรมของเขาอยู่แล้ว เฮาต้องแยกกันนะ เขาเฮ็ดก็คือเขาได้รับกรรมไป สิเป็นทางกายก็ดี ทางวาจาก็ดี ทางใจก็ดี เฮาอย่าไปเว้าให้มันเป็นกรรมของเฮาเด้ แม้นสิถูกอยู่ก็ซ่าง แต่ว่ามันก็เป็นกรรมของเฮาทันที ถ้าเฮาไปพูดมันเป็นวจีกรรม ใจก็ต้องคิด เอาเป็นมโนกรรมพร้อมบวกกันไปนำ ลักษณะ ถ้าคนฮู้จักความ เฮาก็อยู่ในขอบเขต ถ้าเว้าธรรม เฮาก็เว้าธรรม เฮาสิเว้าเรื่องสติปัฏฐานสี่ เฮาก็เว้าไป บรรยายไป ให้คำแนะนำไป เว้าธรรมตามธรรม เว้าด้วยก็เจตนาด้วยความเมตตา บางคนก็เจตนาด้วยความบ่พอใจเด้ เว้านี่ อคติคือความบ่พอใจ เว้าส่อเสียด เว้าเสียดสี เสียดแทงนี่เขาเอิ้นว่าอคติ เว้าด้วยความบ่พอใจ เว้าด้วยความเกิดความปฏิฆะ คือความบ่มักหั้นล่ะ แต่ว่าถ้าแสดงธรรมนี่ต้องเว้าด้วยความเมตตาเด้ญาติโยม ต้องบรรยาย ต้องเว้าไปด้วยความเมตตา ปรารถนาดีต่อทุกชีวิตเนาะ แม่นสิผิดอยู่ก็ต้องให้คำแนะนำด้วยความเมตตา ฮู้อยู่ว่าเขาผิด ลางเทื่อเป็นตาซังอยู่ เฮ็ดผิดเกินไป บ่น่าให้อภัย แต่ว่าเฮาก็ต้องเมตตา เพราะว่าใจเฮาเป็นพระเด้ ใจเฮาต้องทำใจให้เป็นพระ ใจเป็นพระนี่บ่แม่นว่าแต่พระอาจารย์เด้ เป็นโยมก็เป็นพระได้เด้ ถ้าปฏิบัติดี ปฏิบัติชอบ ปฏิบัติตรง ปฏิบัติเพื่อธรรม สมควรแก่ธรรมนะ ปฏิบัติเป็นสุปฏิปันโนนะ จะใจก็ได้เป็นพระ ญาติโยมก็ว่าเป็นพระก็ได้ แม่นสิใส่ส่งใส่เสื้อ มีลูกมีเมีย มีครอบครัวอยู่ แต่ว่าถ้าใจโยมเป็นพระ ถ้าใจโยมมีเมตตากรุณา มีความยินดีปรีดา ใจโยมเป็นพระนะนะ ปฏิบัติตามธรรมนะนะ ก็ถือว่าใจโยมเป็นพระ จั่งว่าหลายคนก็มาบวช ไม่จำเป็นเนาะเจ้าคะ บางคนก็ไม่จำเป็นต้องบวชก็ได้ บวชจิตบวชใจก็ได้เจ้าค่ะ บางคนก็เว้าเด้ บวชจิตกับบวชพระอันไหนดีกว่ากันวะ อย่าสิไปเปรียบเทียบกันเถาะโยม อาจารย์ก็เป็นพระผู้หนึ่งเนาะนี่ เป็นพระผู้หนึ่งนี่ อาจารย์บวชได้ทั้งห่มผ้าเหลืองทั้งใจ อาจารย์ก็บวช สิบ่ดีกว่ากันบ่ โยมถ้าใจบวชแล้ว แต่ว่าถ้าโยมมีภาระ มีหน้าที่การงาน มันหลุดบ่ได้ โยมก็ใจเป็นพระไป เป็นโยมไป อย่าสิว่าตัวนั้นดีกว่า ตัวนี้ดีกว่า บ่ต้องไปเว้า อาจารย์เนี่ยเป็นพระนี่ อาจารย์ก็ว่าอาจารย์บวชเป็นพระนี่มันดีจั่งใด มันดีเพราะว่ามันบ่มีครอบมีครัว บ่มีภาระ ภาระในเรื่องของบุคคลนั่นล่ะ ภาระเรื่องวัดเรื่องวา เรื่องการใช้ชีวิตมันมีอยู่ดอก บริหารจัดการเป็นภาระ เฮาดูแลเขา เขาดูแลเฮา ต้องทำหน้าที่ มีการบอกการสอน มีการเป็น เขาเอิ้นว่ามีหน้าที่ในการทำนะ มันก็ย่อม ใจมันก็ย่อมมีความพะวงกังวล มีการวางแผน มันก็เป็นภาระอีกอย่างหนึ่ง แต่ว่ามันบ่มีภาระเรื่องลูก เรื่องคนฮัก เรื่องความเป็นห่วง เรื่องต้องหากินสู่กันกิน หากินสู่ปากสู่ท้องผู้นั้นกิน ลูกผัวลูกเมียนะ ครอบครัวนั่นนะ อาจารย์บวชมันก็เป็นสำบายจั่งซี้ แต่ว่าใจก็บวชไปนำเด้ ใจก็รักษาศีลรักษาธรรม ตบะ ศีลของพระนี่มันมีตบะสูง ตบะมันสูงกว่าศีลของโยม เพราะว่าโยมรักษาศีลห้าแม่นบ่ เพียงแค่รักษากายบ่ให้ไปฆ่า บ่ให้ไปฆ่าชีวิตอื่น รักษากายบ่ให้ไปลักของคนอื่น รักษากายบ่ให้ไปประพฤติผิดในกาม บ่ไปเอากิ๊กเอากัก เอาเล่นชู้สู่ชายแก่ของคนอื่นน่ะนะ รักษาวาจาบ่ให้ไปพูดเท็จ บ่ให้ไปพูดส่อเสียด พูดสำลับเพ้อเจ้อ รักษากาย รักษาปาก รักษาเจ้าของบ่ให้ไปกินสุราเมรัย ก็แค่นั้น เฮาก็บริสุทธิ์ล่ะ แต่ว่าพระมันปัดหลายบาดนี่ ความอดทนมันต้องหลาย ยามมื้อแลงบ่ได้กินข้าวแลง เห็นบ่ หิวปานใดก็บ่ได้กิน อดทน ตบะมันก็เกิด อินทรีย์บารมี คือขันติบารมี ตบะเขาเอิ้น อย่างเช่นเฮา อย่างเช่นเพราะเฮาเป็นหนุ่มเนาะ เฮาเป็นพระบวชใหม่ๆ 20 ต้นๆ หรือว่า 30 ต้นๆ ยังเป็นหนุ่ม ราคะ มีกิเลสตัณหาราคะเต็มหัวใจอยู่ เฮาคิดชอบ คิดมักเพศตรงข้าม เฮาก็อดก็ทน สร้างตบะขึ้นในใจ บ่เฮ็ดนำทำตาม อดทน หลบ สำรวม บ่ไป เขาเอิ้นว่าบ่ไปส่งเสริมราคะ บ่ไปส่งเสริมกามราคะ บ่ไปคิด บ่ไปทำ บ่ไปเฮ็ด บ่ไปเอาใจใส่ ต้องปฏิบัติ ต้องเจริญอสุภะ เพื่อตัดกามราคะ นี่มันก็เป็นตบะอย่างหนึ่งเด้ บ่ได้ไปตามใจเด้ พระนี่ออกจากวัดยามวิกาลก็บ่ได้ ยามพรรษาก็ต้องอยู่จำพรรษา สิไปหาเลาะห้าง เลาะเที่ยวตลาดตะลี เลาะเที่ยวนั่นเที่ยวนี่ คือญาติโยมก็บ่ได้ ต้องอยู่วัด ต้องประพฤติปฏิบัติ ต้องอยู่ทำใจให้สงบ รักษาธรรมวินัย รักษาสมณสารูป รักษาเจ้าของให้เป็นพระ ลักษณะมันตบะมันก็เลยสูงกว่าโยม นี่อย่าสิไปว่าไม่จำเป็นต้องบวช บวชใจก็พอ อย่าสิไปเว้าจั่งซั้น เพราะว่าหยัง เพราะว่าถ้าบวชได้นะมันก็ดี บวชกาย บวชเป็นพระ แล้วก็เอาใจมาบวชนำ มันก็ดี เพราะว่ามันสิได้พ้นจากคำว่าครอบว่าครัว เขาเข้าใจจั่งซั้น เพราะว่าพระพุทธเจ้าเพิ่นพาบวช บ่แม่นหยังดอก อย่าสิไปว่าบวชใจก็ได้ ไม่จำเป็นต้องบวชพระ ก็บ่เป็นหยัง ถ้าโยมมีภาระ โยมมีการมีงาน มีคนต้องดูแล มีชีวิต มันออกบ่ทันได้ เฮาก็ปฏิบัติให้ใจเป็นพระเป็นโยมเป็นหยังไป รักษาศีลห้า รักษาศีลแปด หรือว่ามีจิตใจเอื้อเฟื้อเผื่อแผ่ให้ทาน รักษาศีล เจริญจิตภาวนา อิหยังเฮาก็เฮ็ดของเฮาไป ใจเป็นพระ แต่ว่ากายเฮาก็เป็นฆราวาสญาติโยม ใช้ชีวิตไปตามโลก ตามเรื่อง ตามราวไป มันก็ดีเบิดนั่นล่ะ อย่าสิไปว่าตัวนั้นดี ตัวนี้ดี อย่าสิเอามาเปรียบเทียบกันดอก มันอยู่คนละสภาวะ มันคนละเหตุ คนละปัจจัย จั่งว่าการเป็นพระ แล้วก็บวชจิตนำ เพราะว่าหยัง พุทธเจ้าเพิ่นก็พาออกบวช เพิ่นก็บ่ได้ครองเพศโยมหั้นนะ เพิ่นก็ออกบวชเป็นพระ เป็นสมณะ เฮาก็ออกบวชตามพระพุทธเจ้า แล้วก็ประพฤติปฏิบัติจิตให้มันได้ ให้เป็นพระ ให้เป็นพระเทิงกาย พระเทิงใจ มันก็เลยได้สำบายกว่า มันก็เลยบวกสองคูณสองหั้นนะ ได้เทิงพระ ได้เทิงกาย ได้เทิงใจ แต่ว่าถ้าโยมเฮาลำบาก ยังยาก ยังมีภาระหน้าที่หลายๆ อย่างอยู่ เฮาก็บวชใจไป กายบ่ได้บวชก็บ่เป็นหยัง มันก็เป็นเรื่องคนละประเด็นอยู่ หลายคนก็มาถามพระอาจารย์ หรือว่าลางคนก็มาเว้าเสียดสีเด้ มาเว้าแบบว่าจั่งใดล่ะ ไม่จำเป็นต้องบวชพระทุกวันนี้ บวชกายก็พอ ปฏิบัติเป็นโยมก็ได้ ก็บ่เป็นหยัง อนุโมทนาสาธุนำ ปฏิบัติเป็นหยังก็ดีเบิดนั่นล่ะ แต่ว่าให้แยกแยะว่า เออ บวชก็ดี บ่บวชก็ดี แต่ว่าบวชได้ก็ดี อนุโมทนานำ ส่ำกันกับทำบุญกับโรงพยาบาล แล้วก็ทำบุญกับวัด อันไหนดีกว่ากันเจ้าคะ ดีเบิดญาติโยม ทำบุญกับหยังก็ดีเบิด ทำบุญกับวัดก็ได้ วัดนี่มันเป็น เขาเอิ้นว่าถ้าเป็นจุดดั้งเดิมของพระศาสนาเนาะ วัดนี่มันเป็น คำว่าพระ คำว่าวัดนี่เป็นผู้นำทางจิตวิญญาณ เป็นที่พึ่งทางใจของโยม วัดนี่เป็นผู้ผลิตบุญ ผู้ผลิตบารมี เป็นสถานที่พาคนออกจากความทุกข์ไปสวรรค์ไปนิพพาน นี่คือคำว่าวัด คำว่าพระ พระนี่ก็คือเป็นที่พึ่งของโยม เป็นผู้ปฏิบัติตามธรรมะคำสอนของพระพุทธเจ้า เป็นผู้เผยแผ่ศาสนา เป็นแนวหน้า ก็เอิ้นว่าเป็นผู้นำทางจิตวิญญาณ นี่คือพระ คือสร้างวัดก็คือบางท่านบางเทื่อเฮาสร้างวัดวาอาราม สถานที่เกี่ยวกับวัตถุ วัตถุถาวรก็ดี ศาสนพิธีก็ดี ศาสนวัตถุก็ดี ศาสนบุคคล ศาสนธรรม มันองค์ประกอบของวัดนะ ของพุทธศาสนานั่นนะ บางเทื่อวัดที่เฮาสร้าง อาจสิมีกุลบุตรลูกหลานมาบวชทุกปี มีญาติโยมแวะเวียนมาปฏิบัติธรรมทุกวัน หรือว่าทุกเดือน หรือว่าเดือนหนึ่งหลายเทื่อ วัดหม่องเฮาสร้างมันก็เป็นประโยชน์แก่จิตวิญญาณ แก่คนทั้งหลาย บางเทื่อเฮาก็บ่ฮู้จักเด้ว่าอนาคตข้างหน้าอาจสิมีพระผู้มีบุญมาบวชอยู่ในวัด สถานที่ที่เฮาเคยทำบุญนำ เฮาเคยซ่อยสร้างศาลาก็ดี ซ่อยสร้างถนนหนทางก็ดี หรือว่าซ่อยเฮ็ดนั่นเฮ็ดนี่ก็ดี บางเทื่อเพิ่นอาจสิประพฤติปฏิบัติธรรมไปอยู่กุฏิที่เฮาสร้าง เพิ่นนั่งสมาธิจนบรรลุธรรม เฮาก็ได้มีอานิสงส์ไปนำเพิ่นเด้ อานิสงส์ไปนำเพิ่น เฮาก็บ่ฮู้นะ วัดมันเป็นหม่องพาคนไปสวรรค์ไปนิพพานได้ ในสถานที่วัดที่เพิ่นพาปฏิบัติ มันมีความสัปปายะ มันออกจากสังคม ออกจากคำว่าความวุ่นวายซะ มีป่า มีกุฏิ มีสถานที่เดินจงกรม มีหม่องประพฤติปฏิบัติ สถานที่สัปปายะนั่นนะ แต่ว่าลางหม่องก็บ่แม่นเด้ ต้องเข้าใจ ลางหม่องก็บ่ได้พากันปฏิบัติ บ่มีต้นไม้ก็มีเด้ อยู่กลางเมือง อยู่หม่องความเจริญก็มีคือกัน มันต้องแยกแยะ แต่ว่านั่นคือบริบทของวัตถุ แต่ว่าการปฏิบัติมันอยู่ทางในจิต แต่ว่าก่อนสิเข้าไปในจิต ลางเทื่อมันก็ต้องอาศัยความสัปปายะ กายสัปปายะ กายสัปปายะซะก่อนออกมา เพื่อมาปฏิบัติให้เกิดวิเวกหั้นนะ ให้เกิดวิเวกทั้งจิตทั้งใจ ให้ละความโลภ ความโกรธ ความหลง ทีแรกมันก็ต้องใช้องค์ประกอบ คือบรรยากาศ คือสถานที่ เอากายออกมาวิเวก จิตตวิเวก และอุปธิวิเวก คือผลของการปฏิบัติมันก็จั่งสิเกิดนั่นนะ เขาลักษณะเกี่ยวกับความสัปปายะ บางวัดลางหม่องก็มีสถานที่ร่มรื่น ต้นไม้ต้นตอก มีสถานที่เดินจงกรมนั่งสมาธิ บรรยากาศทำมันน้อมใจ เฮ็ดให้เฮาความสงบง่าย มันบ่ได้ไปพ้อคนทั้งหลาย บ่ได้ไปพ้อความวุ่นวาย แนมตาไปไสก็บ่ได้ไปพ้อสิ่งที่ยั่วยวนราคะตัณหากิเลสนั่นนะ แนมไปมันก็เห็นตั้งแต่ต้นไม้ต้นตอก เห็นตั้งแต่ความสงบ ความสะอาด ความสงบนั่นนะ สว่างสงบมัน บรรยากาศมันได้ มันสัปปายะ นี่สร้างวัดมันก็ดีไปจั่งซี้ ถ้าเฮามองไปมุมดี แต่ว่าถ้าเฮาสิไปมองพระมีตั้งแต่คนไปโลภไปโกรธ คนไปแย่งไปชิง คนไปเฮ็ดผิดศีลผิดธรรมใส่ ถ้าเฮามองไปทางลบแนวนั้น มันก็ลบคือกัน ถ้ามองไปทางลบเนี่ย สร้างโรงบาลก็ดี สร้างโรงบาลนี่ก็ซ่อยคนทุกข์คนยาก ซ่อยคนเจ็บคนป่วย มันก็ดีไปคนละอย่าง สร้างโรงบาลนี่ก็คือ ก็ซ่อยคนเจ็บคนป่วย แต่ว่าโรงบาลนี่ มันเข้าใจว่าการสร้างโรงบาลนี่ซ่อยคนเจ็บคนป่วย คนทุกข์จากการเจ็บปวดจากร่างกายสังขาร แล้วก็รวมมาทางจิตใจนำ เพราะว่าถ้ากายป่วยใจมันก็อยากทุกข์นำเด้เนาะ แม่นบ่ คนทั่วไป บ่แม่นพระอรหันต์เนาะ ปุถุชน ถ้ากายป่วยเจ็บเป็นโรคภัยไข้เจ็บ โรคร้ายบ้าง โรคบ่ร้ายบ้าง ถ้ามันเจ็บมันทรมาน มันก็ทุกข์ใจนำนั่นนะ ไปหาหมอ หมอรักษาให้เซาก็สำบายใจ มันก็คือจั่งโรงพยาบาลก็มีประโยชน์หลายคือกัน แต่ว่าโรงพยาบาลผัดผลิตให้คนขึ้นสวรรค์ไปนิพพานบ่ได้เด้บาดนี้ โรงพยาบาลของเขารักษาเฉพาะในโลกนี้ เขารักษาให้คนเฉพาะคนเจ็บคนป่วยแค่จบกันในโลกนี้ แต่ว่าวัดบาดนี้ ถ้าวัดผู้หม่องเพิ่นประพฤติปฏิบัติ ถ้าเพิ่นครูบาอาจารย์มีคุณธรรม มีศีลธรรม นำพาญาติโยมประพฤติปฏิบัตินี่ วัดนี่สิส่งโยมข้ามภพข้ามชาติ ส่งโยมไปสวรรค์ ไปพระนิพพาน พ้นทุกข์หั้นนะ ทุกข์ทางใจ บางคนนี่อาศัยโรงบาลจนอิดละ ไปรักษาอยู่โรงบาลเป็นโรคร้ายละ โรคมะเร็งแน่ โรคนั่นโรคนี่แน่ มันเอาบ่อยู่ละ มันรักษาทางกายบ่ได้ละ ต้องหนีจากโรงบาลมาอาศัยวัดได้บัดนี้ อาศัยใจ มาอาศัยทำใจ หม่องสุดท้าย หม่องสุดท้าย หม่องสิอาศัย กายมันผุมันพัง กายมันเสื่อม กายมันสิสลาย กายมันสิจากโลกนี้ไปแล้ว เฮาต้องมาทำใจ ต้องมาวัดบาดนี้ ต้องมาวัด ต้องมาปฏิบัติ ต้องมาเฮ็ดใจสงบ ต้องมาทำใจ ต้องมาศึกษาธรรม ต้องมาเฮ็ดให้ทำความเข้าใจในเรื่องราวของชีวิต มาปลงมาวาง ต้องมาอาศัยวัด จะว่ามันดีบ่ สร้างวัดก็ดี สร้างโรงบาลก็ดี ดีคนละอย่าง ดีคนละแนว เฮาเป็นพุทธศาสนา เฮาต้องเข้าใจ เฮาต้องเข้าใจ อนุโมทนาสาธุ พระอาจารย์เก่งมากเจ้าค่ะ พระอาจารย์เก่งมากเจ้าค่ะ พูดให้โยมเข้าใจในศีลในธรรม เข้าใจแนวใดน้อโยมเนาะ อนุโมทนาเด้อ ถ้าเข้าใจ นี่ลักษณะ ถ้ามันเฮาว่าทำบุญนำตัวนั้นดีกว่า ตัวนี้ดีกว่า ซอยนั่นดีกว่า ซอยนี้ดีกว่า ซอยอันใดเฮาก็เฮ็ดใส่ใจเฮาละญาติโยม ทำบุญทางพุทธศาสนาจริงๆ นี่ เฮาบ่เอาบริบทการอยากได้เข้ามาว่าเนาะ เฮาเอาคำว่าการจาคะคือสละออกซะ ทำบุญนี่เป็นอุบายในการบ่ให้เฮายึดมั่นถือมั่น บ่ให้เฮาโลภ บ่ให้เฮาเกิดความโลภ โลภอยู่ มันมีเบิดกู้คนนั่นล่ะ แต่ว่าเฮาทำบุญเพื่อเป็นอุบายในการละความโลภ ละความตระหนี่ ละจาคะออก ให้ทานออก จาคะออก ให้ใจมันใส ใจมันสะอาด ใจมันบ่ยึดบ่มั่น นี่ ตัวนี้เป็นการให้ ให้กับวัดก็ดี ให้กับพระก็ดี ให้กับคนทุกข์คนยาก ให้กับสัตว์สาวาสิ่ง ให้กับโรงบอกโรงบาล ให้กับสถานที่ต่างๆ ให้เข้าใจว่าเฮาจาคะออก จาคะออก จาคะออก เพื่อบ่ให้เฮาโลภ เพื่อบ่ให้เฮาตระหนี่ เพื่อบ่ให้เฮายึดมั่นถือมั่นจนเกินไป เพื่อให้ใจเฮาสำบาย เพื่อให้ใจเฮามีความปีติสุข มีความเอิบอิ่มใจในการให้ของเฮา ตัวนั้นเฮาสิได้ประโยชน์สุขหลายที่สุดเลย ถ้าอาจารย์สิว่าให้กับคนมีศีลมีธรรม ให้กับพระผู้ปฏิบัติธรรม สิว่าติเข้าโกเจ้าของโพด แต่ว่าธรรมะพระพุทธเจ้ามันบ่สอนจั่งซั้น ให้ทานต้องให้กับผู้ปฏิบัติ ผู้มีศีล ศีล 5 ก็ดี ศีล 8 ก็ดี ศีล 10 ก็ดี ศีล 227 ก็ดี ให้ผู้มีศีลหลายเท่าใดก็แฮ่งอานิสงส์ก็เพิ่มหลายบวกขึ้นไป มีศีลแล้วบ่พอ ถ้าอยากได้หลายกว่า อยากได้อานิสงส์หลายกว่าผู้มีศีลก็ต้องให้เทิงเพิ่นมีศีลแล้วก็มีธรรมนำ ประพฤติปฏิบัติมีคุณธรรม มีความเมตตากรุณา มีคุณธรรม มีสติ มีปัญญา มีประโยชน์ สามารถสร้างประโยชน์แก่สังคม แก่คนทั้งหลายได้ ถ้าเฮาให้ทานกับบุคคลเหล่านั้น เฮาสิได้อานิสงส์หลาย จะว่าเฮาสิเชื่อซะเอาโพด เฮาญาติโยมทั้งหลายเห็นบ่ ครูบาอาจารย์ ตั้งแต่ครั้งสมัยก่อนที่เฮาเชื่อกันว่าเพิ่นเป็นพระอรหันต์ หรือว่าเป็นเกจิครูบาอาจารย์รุ่นเก่าๆ แม่นบ่ หลวงปู่มั่น หลวงปู่เสาร์ หลวงปู่ชา หลวงตามหาบัว แม่นบ่ คนสิมักหลั่งไหลไปให้ทานกับครูบาอาจารย์พระมหาเถระ ผู้เพิ่นประพฤติปฏิบัติ บวชตั้งแต่น้อย แล้วก็รักษาศีล มีคุณธรรม มีความดีมาตลอดชีวิตของเพิ่น เฮาสิมักเข้าหา แม่นบ่ ไปหาหลวงพ่อวัดโน้นวัดนี้ ประพฤติปฏิบัติดี ประพฤติปฏิบัติชอบ แม่นบ่ เฮาให้ไปละใจเฮาสำบาย ให้คนมีศีลมีธรรม มันก็มีความปีติสุข มีอานิสงส์ บางคนเฮ็ดก็เกิดมีความสุขความเจริญในชีวิต เฮ็ดหยังทำหยังก็รู้สึกว่าเป็นบุญเป็นกุศลไปเบิด เพราะว่าอานิสงส์มันนะ อานิสงส์ นี่พุทธเจ้าเพิ่นก็สอนจั่งซั้นเด้ แต่ว่าการให้ของเฮาก็น้อมมาเอาง่ายๆ คือให้แล้วก็มีความสุข มีศรัทธา มีความตั้งใจ มีการจาคะ สละความโลภออกจากใจ นี่ลักษณะให้แล้วก็สำบายใจ เจ้าสิไปคิดหยังหลายญาติโยม การทำบุญทำทาน หลักสำคัญคือการปฏิบัติ บัดนี้รักษาศีล ตัวนี้บ่ได้เสียเงินเสียทอง บ่ต้องไปควัก ถ้ามันอึดมันอยาก มันทุกข์มันยาก รักษาศีลให้มันดีๆ บ่ฆ่า บ่ลัก บ่ประพฤติผิดในกาม บ่มุสา บ่ไปว่าร้ายกล่าว บ่ไปนินทาส่อเสียดกับผู้ใด บ่ไปกินเหล้าเมายา รักษาศีลดีๆ ทำใจดีๆ ภาวนานำแฮ่งดี สวดมนต์เจริญจิตภาวนา ทำจิตทำใจให้สะอาดสว่างสงบ ทำจิตทำใจให้สงบ ก่อนหลับก่อนนอน หรือว่ามีเวลามีโอกาส เฮาก็เฮ็ดใจให้เฮาสงบ ดึงสติมาอยู่กับเจ้าของ อย่าไปโกรธ ไปโลภ ไปหลง อิจฉาริษยาผู้ใด มันเกิดความทุกข์ เกิดความเศร้า เกิดปัญหาในชีวิต ก็ดึงสติกลับมา หาคุณธรรม หาธรรมะมาซ่อยให้จิตใจมันพ้นทุกข์ได้ในขณะปัจจุบัน ตัวนี้เป็นแก่น บัดนี้เป็นแก่น ให้ทานก็เพื่อจาคะ สละความตระหนี่ ความเห็นแก่เนื้อแก่ตัว มันอยากได้หลาย มันคิดตั้งแต่สิเอาหลาย มันทุกข์เว้ย ให้ออกไปแน่ เห็นบ่ มันคิดจั่งซั้นก็สำบายใจเด้ญาติโยม มันบ่ได้ยากดอกการปฏิบัติของเฮา เฮาเอาใจส่งออกไปนอก มันทุกข์ เฮาก็อยู่กับกายเฮา กายเฮา กายสังขารร่างกายมันเสื่อมมันโทรม แต่ละวันแต่ละเวลาผ่านไปผ่านไป มันกินชีวิตเฮาทุกมื้อทุกมื้อ เฮาสิไปประมาทไปเบิ่งเรื่องของผู้อื่น ไปโกรธผู้อื่น ไปจงเกลียดจงชังอยู่บ่ รักษาเฮาดีๆ นี่เป็นหยัง รักษาใจให้มันดีๆ บ่ไปเกลียดผู้ใด บ่ไปโกรธพยาบาทอาฆาตผู้ใดดอก ตั้งใจทำมาหากิน ให้กินให้ทาน รักษากายวาจาใจเจ้าของให้มันดีๆ ให้มันสะอาดสว่างสงบ เตรียมโต สละให้ทาน สละไปบ้าง เพราะว่าหยัง เพื่อความยึดมั่นถือมั่น เห็นแก่เนื้อแก่ตัว จั่งซั้นแล้วมันจั่งสิเป็นคนปฏิบัติ ทางโลกอย่าให้ซ้ำ ทางธรรมอย่าให้ก่น บ่ว่าผู้ใด ถ้าผู้ใดบ่ดีก็เป็นกรรมของเขา เบิ่งไปแล้วก็เป็นกรรมของเขา น้อมเข้ามาใส่ใจ เฮาสิบ่เฮ็ดจั่งซั้น เฮาสิบ่เฮ็ดผิดศีลผิดธรรม เดี๋ยวสิเกิดเวรเกิดกรรม เกิดความทุกข์ความเดือดร้อนนำมาภายหลัง เฮาก็คิดไปทางน้อมใส่ใจเจ้าของ ถ้าเห็นคนเฮ็ดบาปเฮ็ดกรรมเฮ็ดชั่วก็ได้ อย่าไปใส่อารมณ์เด้ อย่าไปโกรธ อย่าไปบ่พอใจ อย่าไปฮ้ายไปด่า อย่าไปพิมพ์ด่าเขาเด้ รักษาวจี รักษากาย รักษากายะวจี แล้วก็มโน รักษากายวาจาใจของเฮา ให้มันเป็นบุญ เป็นกุศล เป็นศีล เป็นธรรม ญาติโยม หม่องหั้นละ หม่องสิเอาของเฮา เพราะว่าเฮามานี่ เฮาก็อาศัยเจ้าของเป็นหลัก การเลี้ยงชีวิตก็ดี หรือว่าการเอาบุญเอากุศลรักษาใจก็ดี เฮาอาศัยเจ้าของเด้ บางเทื่อก็อาศัยผู้อื่นอยู่บ้างอยู่ดอก เล็กๆ น้อยๆ ถ้าอาศัยผู้อื่นหลายก็บ่ได้เด้ บ่เป็นโตของเจ้าของ เกรงใจเขา อาศัยเขา ยืนด้วยลำแข้งเจ้าของบ่ได้ ยืนด้วยเจ้าของบ่ได้ อาศัยเจ้าของบ่ได้ อาศัยผู้อื่นอยู่ร่ำไปนี่ก็บ่เป็นโตของเจ้าของ ทุกข์เด้ เหตุของความทุกข์อย่างหนึ่งเด้นั่น เฮามาเฮาก็อาศัยเจ้าของ อนาคตจากโลกนี้ไป อาศัยเจ้าของคักกว่าเก่าบาดนี้ ทำบุญไว้หลายส่ำใดบาดนี้ ไปหิวๆ หอดๆ ไปแบบทุกข์ๆ ยากๆ บ่อยากไปแบบทุกข์แบบยากบ่ ญาติโยม บ่มีผู้ใดซ่อยได้เด้ จากโลกนี้ไปนี่ ยาวพร้อมเด้ เฮายังฮู้เด้ว่าโลกนี้เฮาใช้ชีวิตมานี่ อาจารย์ก็ 40 ปีนี่ โยมบางคนก็ 50 ปี 60 ปีนี่ จักคน ลางเทื่อก็หลายกว่าหั้น ลางเทื่อก็น้อยกว่าหั้น เฮายังฮู้อยู่ อายุขัยเฮา 100 ปี หรืออาจสิบ่ถึง ได้ 70 80 ปีก็ถือว่าดีละ เฮาก็ยังฮู้อยู่ แต่ว่าหลังจากเฮาจบชีวิตลงไปนี่ ลมหายใจเฮาเบิดนี่ จากโลกนี้ไปนี่ เฮาสิฮู้ว่าเฮาสิไปไสบัดนี้ เฮาสิไปอีกจักภพจักชาติจักปีบัดนี้ บ่ฮู้เลยเด้ เฮาสิไปรับความทุกข์หรือความสุขบัดนี้ เฮา าคิดเอาเด้ ถ้าเฮาอยากได้ความสุข เฮาก็ต้องทำบุญหลายๆ ถ้าอยากความทุกข์ก็ตระหนี่ไว้ ตระหนี่ไว้ อิจฉาพยาบาทหลายๆ โลภหลายๆ เว้าตั๋วเว้าต้ม กินเหล้าเมายา ฆ่าสัตว์หลายๆ เฮ็ดประพฤติผิดในกามหลายๆ โกงหลายๆ โกงบ้านโกงเมืองก็ดีล่ะ โกงไผก็ดีล่ะ หากินเบิ่งความทุกข์ของเจ้าของ ขายยาบ้าหลายๆ ขายสิ่งที่มันผิดกฎหมาย เฮ็ดในสิ่งที่มันบ่ดีหลายๆ ถ้าอยากไปทุกข์ ถ้าอยากไปทุกข์ยาวๆ นะ ถ้าอยากไปสุขก็ต้องรักษาศีลเด้ ถ้าอยากไปสุขต้องรักษาศีล ต้องให้ทาน ต้องทำใจให้สงบ เป็นกุศลกรรมในจิตในใจให้มันหลายๆ เฮ็ดให้มันดีๆ ตั้งใจดีๆ เฮาก็สิได้ไปสุขยาวๆ เฮาสิได้ไปผู้เดียว บ่มีไผซ่อยเฮาได้ เบิดลมหายใจปั๊บนี่ พ่อแม่ซ่อยบ่ได้ พี่น้องซ่อยบ่ได้ หมอซ่อยบ่ได้ ครูบาอาจารย์ซ่อยบ่ได้ ซ่อยได้แต่บุญบัดนี้ บุญมีหลายส่ำใด เขาสิซ่อย มันสิซ่อยได้ ซ่อยให้ไปสูง ซ่อยให้สุคติ ซ่อยให้บ่ตกระกำลำบาก ถ้าอยากทุกข์หลายๆ ก็เฮ็ดบาปเฮ็ดกรรมหลายๆ ไผซ่อยบ่ได้ก็ต้องรับไป ให้มันเบิดกรรมพุ้นล่ะ เห็นบ่ สัตว์สาวาสิ่ง เห็นบ่ หมู่นี้มีสิทธิ์มีเสียงหยัง เกิดมาเป็นสัตว์เดรัจฉาน มาใช้กรรมเด้นั่น เห็นบ่ หมา แมว นกหนูปูปีกก็ได้ ลางเทื่อก็ เขาบ่ได้มีสิทธิ์มีเสียง บ่มีสติปัญญาหยัง เกิดมาใช้กรรม เห็นบ่ ถ้าเป็นสุนัขก็เห็นอยู่บ่ ก็เอาไปถิ่ม เกิดเป็นหมาจรจัดหลาย ลางหม่องเข้าเฮือนใดเขาก็ซัง เขาก็ย่ำ เขาบ่อยากให้กินนำ นอนก็บ่มีโส้งมีเสื่อ หนาวก็ต้องหนาว ตากฝนก็ต้องเปียก เห็นบ่ ใช้กรรม เกิดมาใช้กรรม ทำดีบ่ได้ดอก มีใช้กรรม สืบผสมพันธุ์ สืบพันธุ์กันต่อๆ ไป รักษาเผ่าพันธุ์เขาไว้ เกิดมาใช้กรรม บางเทื่อก็เกิดมาเป็นหมาคนรวยอยู่ดอก คนรวยฮักอยู่ดอก แต่ว่าก็สุดสัตว์เดรัจฉานเนาะ สุนัขเนาะ เป็นสัตว์เนาะ มันก็มีความทุกข์ ความบ่ได้มีความรู้ ความเข้าใจ บ่มีสติปัญญาอิหยังหยังล่ะ มีก็มีส่วนน้อยนะ มีก็มีหลงๆ ลืมๆ เห็นบ่ ซั้นลูก แม่กับลูกเขาสิผสมพันธุ์กันบ่ เวียนกันไปเวียนกันมาอยู่หั่นน่ะ บ่ฮู้จักอิหยังแล้วนะ ลักษณะ จั่งว่าให้เฮาเข้าใจปฏิบัติในชีวิตประจำวันของเฮานั่นล่ะ ญาติโยมเอ๋ย คนใดออกบวชคือพระอาจารย์ได้ก็ดี สาธุอนุโมทนานำ คนใดมีภาระมีหน้าที่ก็ตั้งใจรักษาศีล ให้ทาน รักษาศีล ภาวนาของเฮาไป ตราบใดที่ยังมีโอกาส ยังมีลมหายใจ มีโอกาสอยู่นี่นะ มีโอกาสกลับจากฮ้ายเป็นดีได้ กลับจากทุกข์เป็นสุขได้อยู่นี่ ทำใจให้ดีๆ ฉะนั้นมื้อนี้อาจารย์มาให้ธรรมะ ก็คงสิพอดีพองามเนาะ มีหยังสิถาม มีหยังสิถามอาจารย์ พิมพ์เข้ามาถามพระอาจารย์ได้ มีเวลาจักเล็กจักน้อยอยู่ เดี๋ยวนี้เฮาก็ 2 ทุ่ม อาจารย์ไลฟ์สดทุ่ม 40 เดี๋ยวนี้ 2 ทุ่ม 47 ห้วย มันชั่วโมงแล้วตอนนี้ เอาพอดีพองามแล้วเนาะ อนุโมทนาเนาะ อนุโมทนาสาธุนำผู้ฟังเทศน์ฟังธรรมทุกท่านทุกคน มันสิดึกเกินไป มื้ออื่นก็ต้องตื่นเฮ็ดการเฮ็ดงานอีก ต้องสู้ชีวิตต่อไปอีก อาจสิมีปัญหา อาจสิได้ดังใจ หรือว่าอาจสิบ่ได้ดังใจ อาจสิทุกข์บ้างสุขบ้าง เป็นสาระญาติโยมหมุนเวียนกันไป เป็นสัจธรรม เป็นธรรมชาติของชีวิต การเวียนว่ายตายเกิด เฮาเกิดเป็นคน เฮาก็ได้ย่อมมีความทุกข์ความสุข ได้ดังใจบ้าง บ่ได้ดังใจบ้าง ได้บ้างเสียบ้าง เป็นธรรมดา ฉะนั้นคืนนี้อาจารย์ก็อนุโมทนาสาธุนำทุกท่านทุกคนที่เสียสละเวลามารับชมรับฟังธรรมะจากพระอาจารย์ ขอให้ทุกท่านทุกคนเจริญในศีล เจริญในธรรม ในหน้าที่การงาน ค่ำคืนนี้นอนหลับฝันดีทุกท่านทุกคน เจริญพร